Ghost Story ဝါ channel ကိုချစ်ခင်အားပေးနေကြတဲ့ပရိသတ်များအားလုံးပဲမင်္ဂလာပါ။ထောင်းလဲတင်ဆက်ပေးချင်တာကတော့စာရေးသူတရိဆက်ကရေးသားထားတဲ့မာယာကကျိုးအညိုးဝင်ကဘာဆိုတဲ့စိတ်ဝင်စားဝေးရာဇာတ်လမ်းအစာဆုံးကိုထောင်းလဲတင်ဆက်ပေးမှာဖြစ်ပါတယ်။ဇာတ်လမ်းကြောင့်ရမစားသေးခင်မှာကျမတို့ရဲ့ Ghost Story ဝါ channel ကို subscribe နဲ့တူဘေးနားခလောင်လေးမနှစ်ရသေးနှိပ်သွားပေးပါအောင်နော်။ဒါနဲ့ပရိသတ်ကြီးတောင်းဆိုထားတဲ့ဇာတ်လမ်းကြောင့်ရတွေကိုထောင်းလဲတင်ဆက်ပေးပါမယ်နော်။ဒီနေ့မှာတော့မာယာကကျိုးအညိုးဝင်ကဘာဆိုတဲ့ဇာတ်လမ်းစာဆုံးကိုထုတ်လွှင့်ပေးသွားမှာပါ။ဒါဆိုရင်တော့စလိုက်ပါတော့မယ်။ကျမကတော့ခိုင်ပါရှင်။မြောက်ကလာမြို့တက်ကုန်းမြန်မာနိုင်ငံလွတ်လပ်ရေးရခဲ့တဲ့1948ခုနှစ်နောက်ပိုင်း1959ခုနှစ်ရောက်တော့မှစတင်တည်ထောင်ခဲ့တယ်။လွတ်လပ်ရေးရပြီးတဲ့နောက်ပိုင်းဆယ်နှစ်ကျော်ကြာတော့မှစတင်ထူထောင်ခဲ့ခြင်းဖြစ်ပြီးတယ်။မှတ်တမ်းတွေရ1959ခုနှစ်ဖေဖော်ဝါရီ22ရက်နေ့မှာအင်မြင်နေရာတွေစတင်ချပေးခဲ့ကြတာဖြစ်ပြီးတယ်။လွတ်လပ်ရပြီးနောက်ပိုင်းကာလတွေကမ္ဘာအေးစိတ်တော်မြောက်ဖက်နဲ့အရှေ့ဘက်မှာရှိတဲ့မြောက်ကလာပါမြို့တင်နဲ့ဆက်ဆက်နေတဲ့နေရာတွေဘက်မှာနေထိုင်သူကအများလာသေးပါသေး။နေထိုင်ကြတဲ့သူတွေမှာလည်းမြေနေရာတွေကိုစိတ်ကြိုက်ယူရတဲ့အတွက်မြေကွက်ကျယ်ကြီးတွေနဲ့ခြံဝန်းကျယ်ကြီးတွေနဲ့တည်တည်တတ်တတ်နေထိုင်ကြတာကများလေတယ်။ခြံကြီးကိုပိုင်ဆိုင်တဲ့သူတဦးကတော့ဥပသိန်းတန်ဆိုတဲ့ကျောင်းဆရာဟောင်းကြီးလေးဖြစ်အဲ့ဒီခြံဝင်းကြီးထဲမှာမင်္ဂလာအိတ်ခံမွေတစ်ခုကျင်းပနေတယ်။ဥပသိန်းတန်ရဲ့သားဖြစ်သူဒေါက်တာထွန်းအောင်ကျော်မှလောက်တူကိုင်မဲဖြစ်တဲ့ဆရာဝန်အမျိုးသမီးတဦးနဲ့လက်ထပ်ခဲ့ခြင်းဖြစ်ရာအခုနေအိမ်မှာမိတ်ဆွေတွေကိုဖိတ်ကြားပြီးတော့မင်္ဂလာအိတ်ခံပွဲကျင်းပခြင်းဖြစ်ပြီးတယ်။အချိန်ကညနေဆောင်ချိန်ကိုရောက်နေပြီ။ဥပသိန်းတန်ကကျောင်းဆရာဘဝတရှောင်းလုံးမိတ်ဆွေတင်ဟာပေါ်များခဲ့တဲ့ပြင်ဒေါက်တာထွန်းအောင်ကျော်ကလည်းအတိမိတ်ဆွေပေါ်များသူဖြစ်တဲ့အတွက်ဧကံပွဲကိုလူကုန်တန်မိတ်ဆွေတော်တော်များပင်လာရောက်ချီးမြှင့်ကြတယ်။ညနေပိုင်းချိန်ကိုရောက်တော့ဧကံပွဲရှိရာကိုကားတစ်စီးဝင်လာတယ်။တယောက်ကစုံထောက်ကျော်စွာ၊ကြံတယောက်ကနှီးမောင်။စုံထောက်ကျော်စွာနဲ့နှစ်ယောက်လာကြခြင်းသာဖြစ်တယ်။သူတို့ရောက်သွားတဲ့ချိန်မှာတီဝိုင်းမှစတင်ပြီးတော့ဖျော်ပြနေပြီ။နေမောင်တို့နှစ်ယောက်ရောက်သွားတဲ့အခါဒေါက်တာထွန်းအောင်ကျော်တို့ဇနီးမောင်နဲ့နှစ်ယောက်စလုံးရောက်လာပြီးတော့ကြိုဆိုနှုတ်ဆက်ကနေရာချပေးတယ်။ကိုဒီမောင်ကမြမတေးဂီတာတွေကိုစိတ်ဝင်စားတဲ့သူဆိုတော့တီဝိုင်းနဲ့နေတဲ့နေရာမှာပဲနေရာချပေးပါမယ်။စားရင်တောင်းရင်လည်းနားထောင်ဖို့ကျေးဇူးတင်ပါတယ်ဗျာ။တထက်ဘေးရတီဝိုင်းအဖွဲ့လေးဗျာ။ဒရားလေးဘက်ကပါပဲ။နာမည်ကြီးတဲ့တီဝိုင်းတော့မဟုတ်ပါဘူး။ဖေဖေကသဘောကျတယ်ခေါ်ပြီးတော့ဧကန်ခိုင်းတာ။ဒီလိုပြောပြီးတော့နေမောင်တို့နှစ်ယောက်ကိုတီဝိုင်းနဲ့နေတဲ့ဇပွဲဝိုင်းမှာနေရာချပေးလိုတော့တယ်။တီဆိုတဲ့အမျိုးသမီးကစီးနဲ့ဝါးနဲ့ကိုကိုရိုင်းတိကစီချုံနေခြင်းဖြစ်ပြီးတယ်။အသက်20ကျော်အရွယ်ခန့်ရှိပြီးမြမဆန်းဆန်းစက်တီရှိစွာချောမောလှပသူဖြစ်မှန်းမြေယုံနဲ့တည်တာတယ်။ပတလာတည်နေတဲ့လူရွယ်မှာအသက်30ကျော်အရွယ်ခန့်သာရှိသေးပြီးဥပရိယုတ်ကောင်းသူတဦးဖြစ်ပြီးတယ်။ဥပရိယုတ်ကောင်းသူလို့ပတလာတည်တဲ့နေရာမှာလေအတော့ပင်ကောင်းတဲ့သူဖြစ်တယ်။တဦးနဲ့တဦးနားလည်မှုရှိနေကြတဲ့အတွက်တချမ်းတန်ရောတီးပုံတီးကွက်ပါချောမောနေကြခြင်းဖြစ်ပြီးတယ်။သူတို့နှစ်ယောက်ကလည်းရှေ့သွားနိုင်လားအတော့ကုန်ညီတယ်လို့နေမောက်စိတ်ထဲမှာတွေးမိတာ။သူတို့ရဲ့နောက်ဖက်မှာတော့ဂရီပါကားချက်ပေါ်မှာရွှေစာလုံးနဲ့နာမည်ရေးထိုးထားတယ်။မြချူတန်ဒေဂီတာဝိုင်းနဲ့နေမောင်တို့ရောက်သွားတဲ့အချိန်မှာအဆိုရှင်မိန်းကလေးကမင်္ဂလာဧကန်တေးတခြင်းတပုတ်ကိုတီးဆုံနေတာ။ဆရာကြီးကတော့အတော့ကိုစိတ်ဝင်စားနေပုံပဲ။ဆိုရင်မိန်းကလေးကအတန်တော်လေးကောင်းနေနော်။ဟုတ်တယ်ကိုစောစော။သူကအတန်ကောင်းနေမှောက်ဘူး။အဆိုပါကောင်းတာ။ဒီတချင်းကိုတခြားဆိုတော်တွေဆိုတာမကြခဏကြားဘူးနေတာပဲသူ့လိုစီးထိတ်ဝါးထိတ်နေပြီးစုံနိုင်တဲ့သူမျိုးမတွေ့ဘူးသေးဘူးဆရာပြောတဲ့စီးထိတ်ဝါးတွေတော့ကျွန်တော်တိတ်ပြီးတော့နားမလည်ပါဘူးဒါပေမဲ့အစိုးရတီးတဲ့သူကအတော့ကောင်းတာတော့သိတယ်တချို့ဆိုတော်တွေကအတန်ကောင်းပေမဲ့အစိုးမကောင်းဘူးတချို့ဆိုတော်တွေကြတော့အစိုးကောင်းပေမဲ့အတန်မကောင်းကြဘူးအစိုးရတန်ရောကောင်းတဲ့ပါရမီရှင်မျိုးကအတော်လေးကိုရှာတယ်အဲ့လိုပြောနေစမှာတီဝိုင်းကနောက်ထပ်တချင်တွေကိုဇက်တိုက်ပင်တီမုံဧကန်ပေးနေလိတော့တယ်။မင်္ဂလာဧကန်ဘွေတိမ့်ကန်နေတော့တီဝိုင်းမှမင်္ဂလာဆူတောင်းတချင်နဲ့တီမုံတီဆိုကတီဝိုင်းတိမ့်ကြလိတော့တယ်။အဲရီကာဧတေရီယာလေးအတီးတီမနေရာထကပြန်ကြတယ်။နေမောင်နဲ့ကြော်စွာတို့လေးပြင်ရန်အတွက်နေရာမှထားလိုက်တဲ့ကဒေါက်တာထွန်းအောင်ကျော်တို့နှစ်ယောက်ရောက်လာပြီးတော့နှုတ်ဆက်ပြန်နေ။ပြန်ကြတော့မလားကိုနေမောင်။အခုလိုအလုပ်ကိစ္စတွေမှာအားရကြလာပြီးတော့အားပေးချင်းမြင်တာကျေးဇူးတင်ပါတယ်ဗျာ။ရပါတယ်ဗျာအချင်းချင်းနေပြီပြောစရာမလိုပါဘူးဒါပေမဲ့ခမရတော်တခုလောက်အကူကြီးတောင်းဆန်သေးတယ်ဘာမျှလဲဘလို့အကူကြီးပေးရမှာလဲတခြားတော့မဟုတ်ပါဘူးကျွန်တော်တစ်စိလောက်တီဝိုင်းအဖွဲ့သားတွေနဲ့မိတ်ဆက်ပေးစမ်းပါဒီစကားကြတော့ဒေါက်တာထွန်းအောင်ကျော်မှာအနေငယ်အံ့ဩသွားတဲ့အမူအရာမျိုးဖြစ်သွားတယ်ထရီထူထူမမေးတော့ဘဲနဲ့ပြည့်စည်သိမ့်နေတဲ့တီဝိုင်းအဖွဲ့သားတွေရှိရာကိုခေါ်သွားပြီးမိတ်ဆက်ပေးလိတယ်နေမောင်နဲ့ကြော်စောင်းနှစ်ယောက်ရဲ့ပုံမှန်သဏ္ဍာန်ကိုကြည့်ပတလာတည်တဲ့သူနဲ့တချင်းဆိုတဲ့အမျိုးသမီးတို့မှာများစွာအံ့ဩနေတာ
ကျွန်တော်နာမည်ကနေမာမာသူဟာကိုကျော်စွာလို့ခေါ်ပါတယ်ကျွန်တော်ကမြားတို့တီးတဲ့ဆိုတဲ့အနုပညာကိုသဘောကျလို့လာပြီးတော့မိတ်ဆက်ကြတာအခုလောကုန်သေးရှေးလူတွေကကျွန်တော်တို့ကိုတကူတကာလားမိတ်ဆွေဖွေတာဝမ်းတာပါတယ်ဗျာကျွန်တော်နာမည်ကမောင်မြတ်ဆွေလို့ခေါ်တယ်သူကတော့ကျွန်တော်ရဲ့ညီမမြတ်တင်းသူပါအနုပညာရှင်တွေနဲ့မိတ်ဆွေဖြစ်ရတာအတော်ဝမ်းတာပါတယ်ကျွန်တော်ကညီမရိုးရာကိတောင်အတော်လေ
เมื่อเสียชีวิตเลยเมื่อจะรู้บ้างจะรู้มองตัวมาก็แต่ละเรื่องมันจะว่าเลยขมิ้นรู้สึกสนาชีวิตสุดยิ่งเฉยไม่ลาเลนในจ้าวอะไรบ้างที่จะน่ารู้เลยจะรู้ติดตลอดเปลี่ยนไปบ้างไหมแต่ละเปลี่ยนไปจะรู้ในทางไหนเลยสาวเปลี่ยนด้วยนิมังอ่ะสาวยันลดตัวเนี่ยไม่อยู่ทางไหนดีที่น่ามารู้มองเมื่อสุดเนี่ยยาเต็นจุดมันมาเนี่ยก็น่าเสียบีเอรินียากันในทุกเกจจากเลยด้วย ดังนั้นประมาณในทางจารีตุริมาเชคากะเชื่อว่าเจจีวีเนตีจานิตเกตุสิจารีอแมนอเอริเชคากาลากะทุนยามาเนียวกลากะมิวเตอร์ปอติเรจิมิวส่งยากวดีพิเศษด้วยเจ้าหน้าพิเศษไปเลยที่ยากว่ามาในจารีเนี่ยเชคากะสกากะบีอะคุมะการุเรมิทามิจูเลชิติเรแต่ชาลมเฮบาบีญาเนนจิตาพิเศษไปเลยญาเนนจิฮะลงเกเรเนตันจากาบี ไต้เช่สุรินทร์สุรีสับเพื่อมาเขาสามีจะมีประวัติวิญญาณกับญาติยังไงสามีตาเนี่ยจะจำปากเกลี่ยไต้เช่สุรินทร์มาไม่มาไปตัวเดียบเช่นเดียวเอริทเข้ากุลีอดอบเห็นที่แข่งกีฬาเราต้องไปกู้สับเพื่อมาเมื่อไต้เช่สุรินทร์เดียวลูกจะเมื่อไต้กับท่านเอกเดียวเดียวเตะส่งต่อเลยเมื่อไต้เบียนเอาสับเพื่อเดียบเดียวต่อเลยญาติเจลีแต่ชาสับเพื่อริกาขอต่อเลย สโลกาโกยาสวาสิกงตัวเรื่องเล่มแค่โนเบอีซีซีนิเกลีโดเรย์เมื่อตาสุรินทร์เนี่ยจำภาษาเงาสู้สังทางเกลีสุรินทร์เลวุยนาตะชกุทุกคนยังชอบีแต่ร้านนี้เป็นมาเช่นเจเจเนอินเดลงวัวยูบีในทางเกลีเรย์เช่นวัวจังกามีนัทเอ็นเดลงปารีด้วยเอเยนเตจับยอดนิยาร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 ีนัทเอ็นเดลงปารีด้วย
ตัวเนี่ยไม่อยากกูบ้านอยู่เพียบีจ้าก้าก้ายามากลางลายด้วยจ้าบ้านอยู่ลูกเขาสู้ขยายได้ดูกูบ้านอยู่อะไรไอ้น้ามาชีโร่เรื่องลูกจะอุปเพียบีหรอแต่เชิงอะไรงานนั้นจีเนี่ยไม่ได้มีเราเป็นชีดีเลยในยามสลองสัตย์มาเล่ากันแกจ้าตัวเพียบีหรอคุกขามาบ้ามาเล่าจะมาไกลเด้อชีเร่เปียสิริโกทุกขยังชาซาตานในจานจะน่าเพียบีเองนอกจากเรื่องนี้ในยามใดเมื่ออากาศเนี่ยเราดูคือกูเล่าเคยได้ ฉันบอกมาโรเนี่ยชุดเด็กอากาศเนี่ยจะลุกสายบุกยิ่งสวยทาร์งเนี่ยนั่นจี๋เสื้อผ้ามากับยาเสงาอสูกาอากาศก็ไม่ได้มีแต่เล็บเช็คเกตุลอากูจะไปรีกูเปลี่ยนเลยเต็มไปด้วยขามาเลยสุดท้ายท่ากันสนิทจ้าเต็มจ้าพยาตาไปกันเลยจ้าเบี้ยตัวมาฉันก็ลายเอาเต็มจ้าจ้าตุรีเชื่อเย็นในหามุยากูอากาศเจียวเนี่ยประตูว่าเปียกยานในไล่พมลิสราตินันเนี่ยดู ตัวมาฉันก็ลายเอาเปียกยานเต็มจ้าจ้าตุรีเนี่ยปุ๋ยดูยี่กูเจียวเนี่ยอีตั้งเงี้ยตั้งเงี้ยมามาอากาศไม่ได้ไม่ได้มีพี่ชายเนี่ยอีตั้งเงี้ยตั้งเงี้ยมาโรอาจารย์กำบีอสูบไปเนี่ยด้วยอาจารย์ไม่ได้มีพี่ชายเนี่ยเดี๋ยวสูกาส่งเพียบไปเลยที่เทมามามองเนี่ยสวยเนี่ยยาเต็มจุลมองมาเนี่ยเลยปังวันนี้มองเนี่ยสวยอาจารย์ต้องเสียใจอยู่แค่ชีวิตยาเต็มจุบาร์โรน่าเสียใจอยู่แต่ชีวิตเราในยาตาช่วยช่วยมองจ้าดูเพียบไปเ
ပြီးတော့အနေထိုင်တိမ်မွေးမှုရှိသူဖြစ်တဲ့အတွက်သဘောကျမိခြင်းဖြစ်ပြီးမောင်မြတ်စွာပတ္တလာစာရဲ့အတိပညာကိုတင်မြတ်တဲ့သူကတော့အစိုးပညာတာတင်ယူတယ်။နေရအတန်ကောင်းတော့အစိုးပညာတင်ရတာဟုတ်ပါတယ်။ဒါပေမဲ့နေရရုပ်ရည်နဲ့ဆိုရင်မင်းသမီးကောင်းကောင်းဖြစ်နိုင်တယ်မင်းသမီးပညာရောမတည်ယူချင်ဘူးလား။ကျမကတော့အကဝါဒနာမပါပါဘူးဆရာမကြီးရဲ့အစိုးပညာလေးပါလေတန်တလာတော့တတ်တယ်ဆိုရင်ပဲတော
Tamaru, Mamani, a pay, she tavari. So you tats any remali, and looking yellow tie to machine la pavi. Maro, Neo ye ne than you ne to sign, the ne tie, counsel me to meet the letter ali melu, tainted young one. Tamaro, a sube wadana pavari, siamati. Taro nedbo poli, wadana para with the amabo. The low tents are penny in it, Mamia sweet apomali, the tart berry name to win it, a ye be murinari. Tenigo, shall tap you to go on your yemi dolly. Nancy yet the bogo, shake rega, digabito, the yap tedra, matito to name any lady.
Now by Maro, Mamia Swine, Yatin to Ronia Solo, Dina Piso Nega, Divine Drain to Rao, Eddie Divima, when you have Dimo Yan Dawin Billy. The Tagaro, the Padalama, when we yassi and Drapebi, now the Tagaro, Mamia Swidugo, and Yena Shine Sage and Edrajana Pepe. Dodo, the Romagamaga, Eri Ema and Yemenibi, a low Dawin Machiane, Mimido Ne Ema in Tiani Tari. The Romagamani de Ema, Nianan Tiro Nine in it Mawilabi. Manamani Yasalo, DY Tabi Tari, let out the Bomunele Dawin Betaya, DY Matriani at Saint Yuma, the Nadu, the Nadarigo, a Sopina, a Dithinarigo, then Zabizari. Arima Yare, when we nebe, Manamani Yama, sat down a time of a Santi day. The Nido, the Nadu, the Nadari Machide Tima, go on yoga, Nanansigo Puri. Mamia Swinet, Nia Denturu, Manamani Yago, Mamatimata, a gay catinia, Zabi, Nanero, two sunny the Lobby. Pelo Tuni Lully. ตรุยอกซากะมีดงาอนุภิญญาเนี่ยปะทะไปแล้วอตรุจอมไม่ใช่อเส้นตะตะเตลุเปียวจ๋าเลยอะคู่ตินาลาไปแล้วไปชิโอเมดีไวท์ถ่านในอเส้นเหมียวย่องนี่บีหอกก็หอกป่ะมะล่ะตีดาสู่ราตินาตะล้อมเนี่ยๆเนี่ยจ้วนเจ่นနိုင်จ้าป่ะมะล่ะจ้าတော့ရှင်ปาเมคันชื่อให้ดูสู่รามีอยู่เจ้าเนี่ยตะจ๋าราเวยาရှင်เลยสะเทมานี่ลาเกิดาเวดาริไม่ตีอูล่ะถ้าว่าတော့เลยนอกตะชะกะเมียมามะสวยปอมาอี้ไปดาเนเน่ปูนี่ตะล่ะลูกอ่ะရှ
ဒီလိုမှာကြည်မနက်လေးတန်ညုံနဲ့ပြန်ပြောတော့မှဂျေနာသွားဟန်နဲ့နောက်ထပ်ပါမှပြောတော့ပဲငြိမ်သွားလိုက်တော့တယ်။ကိုကညုကဒီလိုတတိပေးတော်လေးညာနဲ့ကြီးရတော့တေကျုံဆိုင်ဖေးနဲ့နေနေတိုင်းနေပြောဆိုဆက်ဆက်နေ။တညာမှာတော့သူတို့လင်များနေရာအတွက်ထိတ်လန့်ချောက်ချားပွေရဖြစ်ပျက်တစ်ခုနဲ့စတင်ကြုံတွေ့တယ်။ တို့နေတဲ့အင်ကြီးမှာတိုက်ခန့်နှစ်ထိုင်အမျိုးအစားဖြစ်ပြီးတော့အတော့ပင်ကျဲဝင်နေအပေါ်တက်မှာလင်များနှစ်ယောက်နေကြပြီးအောက်ထပ်မှာတော့ထမင်းဟင်ချက်ပြုံရဲ့အတွက်ရောတခြားခိုင်းစီရင်အတွက်ပါခေါ်ထားတဲ့လင်များနှစ်ယောက်ကနေကြတာတို့နေတဲ့မင်းကုန်းရွာမှာဖြစ်ပြီးတော့ရောက်ကြဖြစ်သူကကိုရွှေမမိမကမယင်မီအရိညာကညာဝိုင်းချင်ရောက်တော့မှအိမ်နောက်ဖက်ကခွေးရောင်တန်းနေကြတယ်အလေးရောင်ကြနေတဲ့နေရာတ
ပထမတော့မျက်စိအမြင်မှားသလားလို့ထင်လိုက်တာတိတ်တိတ်ချာချာကြည့်တော့မှအမြင်မမှားပဲတိတ်တိတ်ချာချာကြည့်တဲ့ချိန်မှာတက်ပင်ရေအောင်မှာတကူလုံးအမွှေးစုပ်ဖွားနဲ့မဲမဲတရံကြီးရှိနေပြီးအင်ကြီးဘက်ကိုလှမ်းကြည့်နေကြတာဖြစ်ပြီးတယ်။ဒါကြောင့်ကြောက်ကြောက်လန့်လန့်နဲ့အိယာနဘေးနာမှာထားတဲ့လက်နေတံမီကိုတွားယူပြီးတော့ပြန်လာပြီးကြည့်တော့ဆော့ဆော့နေရမှာမဲမဲတရံကြီးကိုမတွေ့ရတော့ဘူး။ဘယ်ရောက်သွားပြီလဲ။ဆော့ဆော့ဟိုတက်ပင်အောင်မှာရက်နေတာငါမျက်စိနဲ့တိတ်တိတ်ချာချာမြင်လိုက်တာပဲ။တရေ6နေရများလားဒလူတွေးကလက်နေမီနဲ့ထုတ်ကြည့်ရင်မှန်တကားနှစ်ချက်ကိုဖွင့်လိုက်တယ်ပရင်ပေါက်မှာတော့မှန်တကားပွင့်သွားတော့လေတတ်နိုင်နေရှိသေးတာဘာမှထူးထူးခြားခြားမတွေ့ရပဲစိတ်မကြေနေတဲ့အတွက်တခြားနေရာတွေပါနေရာနှက်လိုက်ထုတ်ကြည့်တယ်ဘာမှမတွေ့ရပဲအဲ့လိုတူတကားကိုပြန်ပေးလိုက်တော့မှတရေနေတဲ့ပရင်ပေါက်နေရာကိုမျက်နှာကြီးတစ်ခုရောင်းလာတာရုပ်ပြက်စမ်းမြက်ဖြစ်နေတဲ့တရေတပက်မျက်နှာကြီးသာဖြစ်တယ်ပထမတော့ကိုပိုင်းညူမှာကြောင်လုံးနဲ့အတွက်စက်တီသေးသွားတယ်။နောက်တော့မှကြောင်ရွံ့ထိတ်လန့်စွာနဲ့စူးစူးဝအောင်လိုက်တယ်။ကဲကြပါအောင်လို့အော်ပြီးတွေ့ယူတွေ့ရတဲ့နောက်ကိုဆုံလိုက်တာ။ဒီချိန်နေ့ထိပရင်ပေါင်းမှမျက်လုံးပြူသားနဲ့ကြည့်နေတဲ့တရေမျက်နှာကြီးကရှိနေသေးတယ်။သူ့အော်တန်းကြောင့်ညာနန်းကြီးနဲ့အိမ်ပေါ်နှစ်ယောက်နှုတ်လာပြီးအဲ့ဒီနေရာကိုရောက်လာတာ။ဘာဖြစ်တာလဲ?ဘာဖြစ်တာလဲ?တရေလာ6နေရ။ဘယ်မှာလဲ?ဟိုပရင်ပေါင်းမှာ။ဟင်?ပရင်ပေါင်းမှာဘာမှမရှိပါလား?ဆော့ဆော့ငါ့ကိုချောင်းကြည့်နေတရေညနာယူတေးတေးချာချာမြင်လိုက်ရတာပါဒီနောက်ကိုရင်မောင်ဆိုသူကအရေးဆုံးအရိနီယာကိုတွားကြည့်တော့လေဘာမှမတွေ့ရပါစေဒါကြောင့်တကားကိုပြန်ပိတ်ထားလိုက်တယ်ပြီးတော့ကိုရင်မောင်တို့လင်မယားလေးအောက်ထပ်ကိုပြန်ဆင်းသွားတာအရိကာညာနန်းကြီးကတူတူပြောနေတယ်ရှင်လေးအားရင်အရက်ကိုကြီးတောက်နေနေအောင်တရားလေးပါလေးလေလုံအောင်တလုံးကပုံနကကြောက်အိုးနဲ့တူတဲ့လူတယောက်ကိုရန်ကုန်မှာတွေ့လိုက်မိရဲ့လို့မိတ်ဆွေအောင်တယောက်တွေ့လို့ပြောသွားတယ်ဒီစကားကြားတဲ့အခါကိုပိုင်းညုံမှာတန်တော်ဖြစ်သွားတဲ့အခြေမျိုးနဲ့ညာနန်းကြီးကိုကြည့်လိုက်လေတော့တယ်။တနေ့တနေ့မောင်မြဆွေနဲ့ညာသိန်းကျူတို့မောင်သမားနေတဲ့အခန်းကိုမမျော်လင့်မဲ့ဧည့်သည်တယောက်ရောက်လာတယ်။နေမောင်သာဖြစ်ပြီးတယ်။ဟော?ဆရာပါလား။ကျွန်တော်စီကိုရောက်လာပါရဲ့။ဟုတ်ပါရဲ့ဗျာ။ဒီလိုပဲတကူတကလှည့်ဝင်လာတာပါပဲ။ကျွန်တော်အတွက်နဲ့အနောက်ရှက်များဖြစ်သွားသလား။မဖြစ်ပါဘူးဆရာ။ဒီနေ့လောက်သွားသေးခဲ့အချိန်ရပါရဲ့။တခါကမိတ်ဆက်ပြီးသားဖြစ်ပေမဲ့ထပ်ပြီးတော့မိတ်ဆက်ရအောင်မေးကျွန်တော်နာမည်ကနေမောင်လို့ခေါ်ပါတယ်ကျွန်တော်ကမြမဂီတောင်းနှစ်သက်သဘောကြတဲ့သူတေသနာသမားတယောက်ပါပဲ
ကိုမြတ်စွေတို့ကဒီဝိုင်းထောင်ထားတာမဟုတ်ဘူးလားမဟုတ်ပါဘူးဗျာကျွန်တော်တို့လောက်ရှင်ကထောက်ပေးထားတဲ့ဒီဝိုင်းမှာကျွန်တော်တို့မောင်သမားကတရားလေးပတ်မှာဖွင့်ထားတဲ့အနုပညာကြောင့်မှလုပ်ပါတယ်ဒီဝိုင်းကတော့လာငါးတဲ့သူမှရှိမှလိုက်တရားတာပါကိုမြတ်စွေပြောတဲ့အနုပညာကြောင့်ဆိုတာများချုပ်တန်တင်တဲ့ကြောင့်ကိုပြောတာများလားမှန်ပါတယ်ဗျာကျွန်တော်တို့ကနေအောင်စလုံးအိမ်မှာအလုပ်လုပ်ကြပါတယ်
မမရပြမတမီရစေတနာအတော်လေးကိုကောင်းရှာပါရယ်ကျွန်တော်လာတာတခြားအကြောင်းမရှိပါဘူးဟိုတနေ့ရအဲ့ကံပွဲမှာတီးသွားတဲ့ဆိုသွားတဲ့ကိုမျက်စွေတော်မမနှစ်ယောက်ရဲ့အနုပညာကိုချီးကျူးကြလို့ပါကျွန်တော်ကအနုပညာတမားရိဆိုရင်လေးစားပါရယ်ဆရာလို့ခေပညာတဲ့လူကောင်းတဲ့တူကကျွန်တော်တို့လိုအနုပညာနဲ့အတမဝန်ကြောင့်ပြုနေတဲ့သူတွေကိုဒီလိုသဘောထားတာတရားတော့တကယ်ပဲဝမ်းသာမိပါရဲ့ဆရာအနေနဲ့ကျွန်တော်န
ကိုမြတ်ဆွေအလုပ်အားရချင်းနဲ့ကိုမြတ်ဆွေအလုပ်အားရချင်းနဲ့ကျွန်တော်အားရချင်းကိုကြုံကြရင်တော့တင်ကြပါရစေ။ကျွန်တော်အားရချင်းကိုကြုံကြရင်တော့တင်ကြပါရစေ။ကျွန်တော်ကတော့တင်ပေးနိုင်ပါရစေ။ဆရာအလုပ်အားရချင်းရောက်တာပြောပါ။ကျေးဇူးတင်ပါရဗျာ။အချိန်ရတဲ့နေ့မှာလေကိုမြတ်ဆွေတို့အလုပ်လုပ်နေတယ်။မြတ်ဆွေတန်တင်တန်းချောင်းဘက်ကိုလှည့်လာခဲ့ပါအောင်မေ။ပါခဲ့ပါဆရာ။အများအားဖြင့်တော
Tian ta tuan li do re. Mi ma ngu ake ke zi ni de nya ten zu ka. Tu zi ha da miu be. Di ni ya te da gu da ka yang la ra. Zamaru ya anu pi nyao ta bo zao ne ro ho mem te mu no. Anu pi nyao ta bo za la ta. Nganya mao ta bo za no la biyo. Ache ni ake ke zi ya le pi chen pi ma bo. Tu lo lu miu di yao ka. Zamaru ta bo zao ne ro la mem te ma u. Ja pi ni ya blu miya ten ni lo le. Ti ti cha cha ro ma di ba u. Ta wi me tu ma. Ta cha cha ni le shi zi shi me lu ro ten a be. Dina mongamaniya, shi cho wui sa le biro, a ka tena jangu tuan li di. Tiro yao tuare ka ma miya nanti ka, eri jangu biyo biya ri. Guba nyu diya, niya ha tiye chao kiya ri. Palo chao ta li siya ma ji. Tu prinipao na ma yen ni ro, shi piya se miya piya ni de kao piya diya ka, prinipao ka ni la ji tuara. Ta na di kuwe cha bi, nina chen sa ni ni ka ka tru lan ya ro, minu siya ro a chao long biro, ma yi na ma sa na piya ni ye li. Tiye chao ta ho ya la siya ma ji ye, เตี้ยสุราชื่อเลยสวยไหมตุยามีอาเกล้าบารีไม่อะไรจ้าใครเขียนมาเลยเปล่าหรอกอ้าวชื่อตลาดไม่ได้ตัวพี่นี่เลยไม่มีอย่างเตี้ยชอบเดินหนีตัวจีบีหรอกทำไมชอบเดินยังมองโน่เลี้ยงเปล่าหรอกอ่ะคุณที่เอรีนี่ตัวเองมาอ้าวพ่อหน้าเนี่ยดีเอลูกเปล่าเลยแต่เราเลี้ยงตัวแต่เนี่ยหรอกเขาจะเลี้ยงหนีมาเปล่าเดี๋ยวเปล่าเลยด้วยเอ็นเอาไปกูตัวเลยจีอุ้ยมองงาเสียจีเตี้ยชอบเขียนสูรุเขาตลาดเขาเด็กว่า เขาเป็นเป้าหน้าลาจีตัวนั้นหรือเปล่าเลยงามนักก็อะไรแบบเช่นนี้ตัวจีดวงเราอ่ะเป้าหน้าเนี่ยดีเหรอเขาอยากลาบยาไม่มีอะไรตัวจีบอกว่ามองเมียสวยเลยป้ามาทำไม่รอไปเนี่ยเป็นเป้าชีเรนี่ยังเอาเด็กๆกูชาวลาเลยเอรินี่ยังเอาดอกกูยังมองเปลือกตะเกียบตัวเป้าหน้าหนุ่ยยานี่ยาทุเรศทุเรศมองเมียสวยก็ยืนยันเลยบีเป้าเหมือนจริงอ่ะจีไรเด้เอ็นเอาป้ามา เป็นจีเรียบีช่วงนี้ไปบ้านเรื่องชินีดาอาปงนั่งอ่ะเอรินี่อาเป็นการยอดดอกบุญยอดยาลาเร่อุ้ยมาวที่อยู่ข้างหน้าลาบังพี่บาลมลุ่นเลยมองเมียสุยาที่ปงนั่งอ่ะที่นี่อาก็ยาลาพี่คุยเตะจัดด้วยอาปงนั่งยาลาไม่ตีบ่าวเมียเราป้าบ่าวเฉยๆเดาเราได้ไปจะเลือกย้อนต่อเลยมองเมียสุยาเดาดูช่างอุ่นช้าช่วงนี้กูเพจียาขณะจ่าเราช่วงนี้มาอย่างนี้เดียวยังวิ่งทุกคู่กูจุยาเร่แต่ช้ามอบี เป้าป้อนในวิจัยลูกกำเบียดจะลองเมียวิจัยอเมริกเป็นหายไปเลยเนี่ยเสียใจด้วยเลยเด็กลูกกำเบียดจีบพี่มาบ่ได้ยาดีเนี่ยปลุกยาเย้าเนี่ยเลยแต่เราจะลองเลยไปที่บ้านเลยตัวตัวเปลี่ยนกำลังมามีสิไม่เปลี่ยนเนี่ยเปลี่ยนปุ๊บสุดตอนเลยไหมตัวจ่าเอ็มบัวเอากรามมาเส้นไว้ไม่เปลี่ยนเลยไอ้รอบปลุกเราใจกำเลยที่กำเบียดจีอาตัวแต่ยาวเนี่ยไปพี่อเมริกเราไปเลยที่ตัวนั้นพี่ต้องหาชาจามาอเมริกเลยถ้าสุดปลุกเราจำเลย ประตูมาไม่ตีเอาแต่เนี่ยมามีเงียบใจมากกว่าเปลี่ยนเปลี่ยนสูสูมันนี่มวยเนี่ยมามีเจนนันแอดูเป้าป้อนในวิทย์เด็กอุกังเปียจีก็มีมีอะไรเด้ปีรอมาเห็นแบบยังเอ็มเอากบยันจักรลูกเสียชีเอลูกดีก็ลูกลีเด้แต่เนี่ยเนาะยาชูแต่อากาศแต่เนี่ยจังทางทางเรื่องเอเชียกูการเซ็นยาลาบีก้าวมาสาวน้อยจอดสอนในดัชนีเอาดูสารละต้องยาวสาวเหยียดหน้ามาอมุทันชาตุรีพิจารณ์เลยช่วงนี้ฟังเวลาเจมาชีเบเน่แต่มาวันนี้ตาลาลีเด้
ส่วนนอกจากเราต้องอยากได้ขามากูบ้านอยู่ในย่านนั้นจีรุเลียนยานี่เอาซะแล้วเปียบยาตะเลเนี่ยซีจูกาเอแกงลีโดเร่บางยาเกษาชิลุเลเช่จะนอนไหนเมียส่วนนอกอิสปะดอจอสวาลุขวารีที่อยู่นาราติจนาลีรุชินีลูบาไม่ว่าเช่ที่ร้านแม่เมียเปียบยาว่าไม่อามายเนี่ยเมียประตูบาลีจะมาเนี่ยเมียเนี่ยจีรุขวารีตัวจะมาเองเนี่ยจ้ากูบ้านอยู่บ้าอามายรู้ว่าเองอ่ะ สาวพ่อจะพูดมาอารมณ์โลกแค่ใจรูปย่อแต่ใจจะนอนรูปย่อแบบไหนบ้างยานั้นจีอาร์เอริจาวเนโกเปลี่ยนย่อแบบใจมองไม่ยากไปตัวต่อมันเริ่มไม่ชอบตาพี่นี่เลยด้วยอดูโชคย่อแบบอะไรดีจะมารู้เรื่องยานี่เอาสโลงะยังอาร์ได้เช่นสวีเลนสาวพ่อมากางเกงไปเลยสักครั้งมาเกิดเหตุเช่นที่บอกได้เช่นสวีเลงะจะมาอย่างยิ่งยาวจ้าบ้างลงเกลี่ยงานในเหล่ากาบอกปกติพ่อมาสักการ์ในยี่เนี่ยตัวตะขันยารี ปูนก้าเจ้าอุสุรีลูจันเดียวกะสักการ์ในยังไงถ้าเสนอเขาตลอดตีกันอะไรไปเลยปลุกยันยุยันสารีชินิลูเลยอะไรเราจะมาเลยตีตีช้าๆมาตีบ่าวเชนจะมาตีอะไรเราดอกูช่วยเลงะลูเชลูเข็มยาบารีจ้าจ้าแม่ดาวตาบีร์ปูนก้าเจ้ากะเปียวยาวตากันอะไรทบีตัวอันนี้มาบ่าวเชนแต่เรื่องมันจะอะไรวะแม่ดาวตีบีร์นามาสั่งเลี้ยบีร์จะมาเลยสักการ์ลูกันในน่าเลยจ้าเราไปเลยโอเค อากูรู้เปียบยาจีสุดมาเลยจะนอรู้คุณรู้ลากันจ้าแต่ชาวโมบ่าวปกูว่าชีเอเยดับพยานในแต่เนี่ยปูใจยังลาระเยดับพยานอารมณ์ชินีเดียปูนก้าเจ้ากะเชงงูยังในบารีถ้าเจ้าไม่รู้ว่าปูนก้าเจ้าเนี่ยดูด้วยอันนั้นโลกแค่จาระสโลตุยเป่ามาตระมามีจามาเวถ้าเจ้าจะนอรู้กูเปียบยาไปเสียจะเนยจะลองมีเหตุการณ์มาหรอกูบ้านอยู่เนี่ยยานันจีดูเนี่ยสโลปูนก้าเจ้าเนี่ยปัตตาเดมามีเนี่ยปูมาตระในกูเปียบยาลีโดเร สาวน้อยจะสังเกตเปล่าตั้งยากูเตะตีช้าใจยิ้มแบบพิรามะเปียโนราตัวว่าลูตตะมาเอาเลขชาในใจตัวรีเบลูตตะมาเลยจะช้าถึงมาบูอายังอ่ะจะเทมาเลิกแค่บุเรตัวเบถ้าเจ้าที่นี่เอาลาไม่จาระทะลุส่วนยิ่งลูตตะมากูเสียมาจีรุอ่ะมีบุตรบุราปอนอตัวบุราปอสารพัดเลยจะดูเลิกแค่ไม่ได้ชีวามละจะนัวสิทธนาเนี่ยมีดาบะลูตตะมากะเสียจีรุเสียมาจีรุตีนี่นะสโลแต่เรื่องเนี่ยเนี่ยเนี่ยฉันรู้บะอาจจะไม่บ้านเอง เธอเลือกเบี้ยวสบีเอรินี่มาเปลี่ยนถอดตัวจารีเอริคามากูบ้านอยู่ยามยานันจีบาแต่ส่งเรียกูแต่ว่าเป้าตาจารีด้วยยังลองเบี้ยวตัวจารีโดเร่จะในตอนไหนนิมาวะยากะแต่ยังลองรู้แต่ชาวโลกเกี่ยวสารีเปลี่ยนลงนี่ได้ด้วยอดอนยันเนี่ยมาเอียวเองกันแล้วมันเอาไปในตอนยันตีเทนทีเอียมามาท่านไหนตีเวชินี่ได้นิมาวในไทยเนี่ยช่วยดังใจยากกว่ามา ลุลัยยาเบจานาไปกาลาริมาเวในทางตัวอุ้ยเตยมยาลาเวได้ใส่ปีอ่อนยิ่งแต่เด็กนี่อาจจะคุบเฉยไปเลยทะเลเนี่ยก้าวแต่แต่จารีด้วยส่งดาวจอดสับเชมเอลูเทมบีกุลันตันเซงาเอาแท็กโกเซงเอร์กูมีสุยาปาราวาลาไปรู้เจ้าเกษามยาอี้จิลูเลยยาจูแต่อากาศแต่เนจามาลุตามุบเชลูเรียเตยถือว่ากูบ้านอยู่เลยแต่เนี่ยกูมีสุยาขมยาเนี่ยไปรู้ปาราลาเลยตัวแบงก์เดียวลาปีอ่อนแต่งเจ้าพูนเนี่ย จะนอนในตัวเดียวคนละร่างไปรู้เจ้าตีอะไรแต่ยังตั้งรู้ตีอะไรลูตั้งรู้ไว้ตีละจะนอนในตัวเดียวช้าๆไม่ตีตีเบาแต่เราจะพูดกันเลยเสียงเราไล่จีมาไปตีอะไม่รู้ชนีจะรู้เพียงเหตุว่าสาวน้อยจอดใจกากะมาวิโรนิมังะไล่แค่ลีโดเร่แค่เช่นเดียวเราไล่ไปละกูจอดจ้าเราไล่ไปเสียแต่เราจะเรียนไม่เปียกเปียกผู้จูดเรนิลามุริเลวทาบุสาวเล่มังจะรู้เพื่อนเลวทาบีบี จะลองแน่นิมังะอาเข็มเชื่อใจเจ้าหญิงรีโก้จะคุ้มมาไม่เป็นเนี่ยกีตาร์ในปัตตานีบีมองยาสีรู้มองมาเนี่ยปัตตานีเจ้าหญิงรีโก้ตามมีเงี้ยลีโดเร่มองยาสีใส่เทมาร์โรลูดูลูสันเดียวเนี่ยตัวยันตะเกตุเทมิดาเอรินิยากุมยาสีรู้ดีเด็ดเช่นนี้กูจะนอนตีเด็ดจะสานาทางจีเดียจะยังกุมยาสีรู้จะเชียร์โรขมยาสาตานีไม่ได้มองยาเลยเสียบลมยาตีกับมาเลยอดีตปุ่นมาตะเชมิยาบีเม่ที่เล่าหนิวยอบีอดีเด เที่ยวไปอยู่ที่ไหนเนี่ยแต่ยังอาจารย์ใจดีกว่าป้องเสียไปอยู่ที่ไหนเนี่ยแต่มาหน้าทางจีเนาะปัตตานีเดียวตัวแต่เช้าสายตาเรตเราไม่ใจยานี่เลยที่อาราบอบยาถ้าเล็บจีน่าจะคุยบยาไม่ใช่เราไม่ใช่เราที่ไหนเนี่ยเอาปีน่าไปเลยเสียก็ตุ้ดีตนาตมาที่ยังลูกพี่เลยกีตาร์ในปัตตานีเต็มที่เดียวเลยวันขันทาดีเลยถ้าไม่เสียพี่นี่อะไรจะนอนรู้แต่แม่เส้นดาวตาดีเลยกีตาร์ตมารีไม่พี่เนี่ย ได้ใจกีตาร์ปีนี้เช่นจีจะชูรังตีนายในกีตาร์ยังมาบูจีจะขารถจะนวัดเสียเอาปีนี้ชิจูอามาเบนิมังงาโรทเรทูดูบ้ามาบิโรบาจีเทโลเน่เอริชาวเวนจิโกยาวตัวเรทเชมาโร
Nimanga Gabo Masanane, Nyanetti Yeni Yeni Yang Shadari. Tanetara, same Gamau, Belopetes Rajana of Yopjava, the Lopilopio Diali. Tuname Guan Yulu Kovari, Satema Daga Garika Ganglu, Java Nulule Kodari. Tite Shulin Sapwe Bugue Dabi and Altama, Tunetaman and Letter Kibi, Ditanetango Tangayava. Guanua double shibile, Donsangan and Lado Shibi Tamaye. Tuma Yanzu and Yamia Shidala. Tamati the Miro. Tuma Yazoya Zashi Mamitamau. Mateke Yaka, Palo Tuzamuri, Drigiali, Tritami Yaru, Biopiaba. Lubutaki Yaki, Turu Tataro, the Yetaki Arawe, Palo Tadali, Aborat Peren Banama, the Yakaviazi, do you look yori? Panakara Dridali, Nakatonga, do you tenabe? Tomorrow the Dizazamatibau. Tobudu Tadelo Tali. Tu, the Yetachin Tata Piamabo, Mahoyano. สับยาวเอาจะมาเทียนพิวามีส่วนยี่ปูน่าเจ้าและเจ็บเชื่อไม่รู้ชนะไปเลยปูน่าเจ้าสาวประตูเลยพระเจ้าตัดดาบเชื่อไม่เลยปูน่าเจ้าสุราจะมารู้สกัดจริงอ่ะแสดงมาลูกจันทร์เราได้ดูบ้างนอกจากจะมาเยี่ยงเจ้าแต่เชื่อเรื่องของท่านในเขาตัดไปอย่างทับยี่ตัวให้ดูอะคือว่าวันนี้พี่เนี่ยเก็บไปยังคงยังเหนื่อยสุราแต่เรื่องจะมีไปเลยตัวเจ้าเนี่ยยังอยู่ในสารสิเกบุลุล่ะแสดงมาจะรู้เรื่องอะไรอาจจะไม่ได้สิเกไม่ชนะมาไปแต่ว่าไม่สุย
Tata, Naronga di ma lubinia shizali. Abodama, tomorrow limyanian nizari. Outamaro, tomenza limyan nibari. Tatavatri, she did the lay. Pagubaga agala then at Benia shide. Tabimetrua, Manasoti tabi, Burazio dozabi. Throna main at Lesario di badala. Namero di bari. Throniaga nigua. Diaga muau. Diaga duang lucore. Nieni aro di tatam di bau. Alanga pemali. Aboraga akani mavasia. Tata mianenti wako, a botaco decay lidore. Mamia suile dalilari. Mamia suiga mianentigo, a guni bia de palatin pipidi. Nimanga akandri ma tenirigo gay catinida, two tata pama romadriabi. Dete mavi, de longo paise dibi, delosa shopwini as she did, sable mouto dia, a cantring over your lari. Alongo sisi bibila. Neneve tiava di de, delosa ripiabiago masurane, de dime de cape tagida. Alama, yes, I swabby at the cat harried rat, Mima Muyama, she'll be at sim yet any day. Good on saw below you sadly. Then I nail him a ho, Dalla sighed, Lennon use out the alim ho busro, that a water gang gang gailu did up him at any. Tea not lube you sassy as she day, they are dearly, turned at it as we are you, Driadalu, below the one you pimily. What we know, Jarro, that they do up to nine, eh? Tell me, mate, dee can ego, but in bogart about pay she be, then I recite her out when I loom yowly. Obaga, the gamma pay me look when I is so young, eh? Dinia doima, Tata did one warning, ma, machida. She is so now, ma, did that worry when I eh? Go on, you are easy, living to can be made to me, mamma hoda. Now, Pio, that was he began, eh? Go, ma, let then go to tie, they are desert, then get a day. A coup of mamma to yau. Then not a curl says, I mean, she is, ya? Piovao, let them wait on an inquisitive ganga, when I tara yom, piena mula. Piena is yaro, she barry. Dame, inquisio di in a yano, diaga cola mayamabo. Dabietro pure die, the yawanabio gaitadoranya simla. Gamiana tassine, pipia duba, labio says I may so no, talepsin and tema tabio says I really. Dame kuzosa, a taya she rego rabote yeno, the yetalo diavalro, she yamam hofu. Telo pureka so not osole congo nidore. Kubanua, padaiko, so semi yellow no miau. Dibriya maja deke ama tu kane yu tao yari. Belo tam yale siya? Pada yiku sui sui yin yelo de du suye, tu nide kane ma, piyase, shogwaro, damam ho, pada yin e tasaine sao kriyari shiya ma bo. Briya le tu yu tao yime, sepia pono miyau, pajao le suro, bri zuriya dunbiro mani rome shidi da. Tu mo deke nga deye chao kiya ilu ro biore, deye chao lo bli yu tara piya ma bo, lami da miyale deye chao tojibu santara piya me. Mataking coffee to cut out the abome. Coffee patio to yare. Coffee becanoma to yau. Hobare. Tumu taking a coffee to cut out the day. Every change hero. To the armies ra di bomiau. That's our coffee down an apple. The pibin on Nisa Labi. The lobby also be on the other. Tell us our regular line shop when is eh? Along with the yene.
นิมังะจะส่งเดียวดูเรื่อยๆสาวดาวจอสวากุเขาอาตามาจีไลยาจะเอาพม่าสายดีเรื่อยๆอาตายูวีจีไลเดย์ตัวส่วนนี้เดี๋ยวสาวยาพม่ายิทายพม่าเลี้ยวสารเนี่ยยิทายสวายเด็กคู่ตาพี่บีเดย์เดี๋ยวมาตาริโกมีเนค่ะนิมังะจีน่าสวากันจะเช่นยังไงเดย์ดับเบิลโอทีเพลสยาสาวยาทาราเวที่สายดีเบลพอลุยัยลุตตะมาอพอทาวมขัดเอาบ่เก๋เซซีมีเรื่องใหญ่เลยเซซีโลบีบี สาวเล็กบางจะรู้ข่าวบีบอ่ะแล้วก็เสียงจีบูบูตาซีแมนบีรอแต่ลูกพี่สาวบีเอ็นเอาในมังงะสาวยังก้าวจะเลิกกูเอ็ดวินโอเทก้าเอาเทก็เปลี่ยนสัญลักษณ์เลยด้วยกูบ้านอยู่เยอรมันกูไปเลยจะชกกันเสียงจีกูเตะสังตัวบีเอ็นเอามาแล้วในมังงะจะสั่งกูเอริเอมานี่จะเลือกเลี้ยงเนี่ยจะต้องอยากกูไม่มีสงสารมือซาเต็งเราเลยดิอุ้ยจ้าแกงแกงเชนพี่เจ้าเนี่ยเนี่ยจีกูเป็นเอเยนเซมีดิ ฉันรู้กูยืนยันนี่เนี่ยเชื่อไหมงาพี่พี่ดีว่าเทปีรอพี่พี่ไปบ้างกูว่าอยู่ในจังหวะงาเลงเงียบยามมาเข้าเบากูช่วยเล่นตีตัวพี่มาแล้วแท้แค่จะรับบ้างกูช่วยเล่นสุราแต่ใช้ช่วยเล่นสุราสมัยที่เอาพี่รับมาแล้วเข้าไปกับพี่กูว่าอยู่ว่าเอริกเรียสเทมาชินิกิราบ่เข้าไปตัวจ้ากากลุจ้าว่าอยู่ลูกเขาจ่ายลูกจ้าเราได้ขายเลยหรือเปล่าปูนักก้าเจ้ากันยอ ตัวเราจะมาเราจะพูดมาเราลูดาบ้าไปตัวเราลูจังก้าวสองบ่แต่รู้เนี่ยก็จะเทมาเราลูนี่จะเกะกะแต่เปล่าไม่เต็มใจเจ้าเลยไปลูจังเลยจะมาเราอยากจะพูดมาเอเยงะยาจ่ามองสุดเลยไม่ต้องมีแต่ละสิ่งเลยแต่งานเลยก็ชอบกันเลยชอบเลยไม่ต้องมีแต่ละบ่เจ้าก็ยาจ่ามองแต่พอจ่าเนี่ยจะเช่ยาจ่ามองเป็นสาดีเลยปกุบปกับบ้าไปไม่ก็ยามามีบ้าสิมีรีสิเอลูรอเปล่าแต่เจ้าบุบไป สับย่อเอาแต่นี่เราสักการณ์หนึ่งเนี่ยจะมองตัวตีตัวกันเลยไปเราจ้างตียาอะไรจะมาเอาอะไรตัวตีจะชาร์มตีบ่าวตัวตีเราเลยไปมาอสุยานับเอาดอกตัวยาเลยแต่ถ้าจะมองตัวเนี่ยเป็นยามาบาลีปกุบก็จอดียาไว้จะคู่มากายในตีตัวกันครับว่าเนี่ยก็ยังรู้ว่าไม่มีตัวตีตัวเราตัวหลังก็เป็นมาจะจูเกจารีจะมองมามีบารียาเลยไม่ใช่สวยมือตาเจนุยาเลยเป็นมาในจามันมาตีเอ็ดเรื่อง อันนั้นเอริกมาตัวแต่มาเป็นยุคเคจารีแต่ถ้ากูบ้านอยู่ประมาณปนักก้าเจ้าก็ยังอยู่ท่านี้เลยสุราไปรู้จังเลยยาเจ้ามองก็กูบ้านอยู่ในอดูดเรียบร้อยไม่ใช่อู่จ้าใกล้แค่ไหนสักวันกันก็ในเนี่ยตีตัวหาสุรเจ้าก็กูบ้านอยู่และใช้สูบีมาเต็งอาเช่นนี้กันละมาซาเร่เมตเต้ในประเทศทวารุตัวเช่นนี้ละเอริกเชงเรียกเจ้าก็กูบ้านอยู่ประมาณอันอยู่ที่ท่านี้เช่นมาโปเช่อาจารย์ดูร้องยันทุบชะตาเมื่อเล็บเช่นนายนาเบลี แต่ถ้าได้ใช้ช่วยเหลือตีกันได้จังเลยเปล่าเอาเจ้าก็เอริกเรียกกูช่วยเหลือป่าวเองจะมารู้ประมาณอันอยู่ในท่านี้อะไรเช่นมาปอลีแต่ก็ว่ากูตามมีอาบีเมลุยเอ็ดเวนเซ่ก้าวหนีนักกูเนี่ยนายน้ำมีมือหัวดอกเพดีบามเลยปกุพี่ยาวไว้มาสักการณ์ในยันเนบีถ้าเสนอเข้าตัวตัวเปล่าทับพี่ตัวเราไว้เอริกเรียแต่เรียนสนามจ้าเราละอะคุมาฉันงงงยังเหนียวแต่เรียนจ้าพี่เราไว้ที่รู้จังกูจะมาติดดันเราตีเดอันอยู่ในตีกูจีเอลูซามิว อากูกูว่าอยู่ตียาอะไรตัวยันละชั่วโมงเท่านั้นไปเช่นที่น่าจะช้าที่เหลือชั่วโมงเดียวก็ทำไม่ดีในยาวตาเอ็นเอาเพื่อชี้อากูลากันเลยขมิ้นรู้ในยาวสั่งงาตัวนี้เป็นองค์เลขาติดจันทร์อะไรจันทร์รู้เรื่องยาในยาวก็สาวผู้เอ็มกู้เก่งเลขาอันเลือกเข้าใจรับบ้างที่ยาวก็กาสวยที่ยาวก็ทำเองจะบอกแม้จะมียาจ้ามองตีรอขมิ้นรู้มีกี่อะไรมั้งล่ะจันทร์รู้มีสิ่งเชื่อมาไว้ไปรู้จ้าตีเอลูเท่านั้นเลย แต่เดี๋ยวจะชาร์มตีบ่าวเสียเองจ้าใกล้แข็งอะไรรู้เลยไม่มาสวยงามเบาดอกตุยาราเวตัวเราไงอ๋อเป็นมามีโอเคจ้าอะไรสักการ์เรียนยากกว่ายามาเป็นมีโอเคจ้าราเวจะแท้กูว่าอยู่ป่าจังตียาลูกขมยาเท่านั้นเลยจะนอนรัวรอกูลูกูเล่าหนี้จ้าสโลเต็มตีบ่าวตัวมันเด็กเก่งอ่ะที่รู้จ้าจ้าปารีพี่เกตีเลยแต่ยาเราตียาเช่าขยาลูกพี่แต่จ้าไรเด้นักเรียนไม่ยังยาวดอกเอ็นเอาเพื่อมาเชียดติดชงเรียนมาลูกเด็กก็ไม่อยากจะดูตุยาเลย
ไอ้หนูอ่ะมันก็แค่หนีแล้วจีโร่ตัวแค่นี้มาลุ้นเอาชีวิตอะไรไปอยู่ไม่ได้นอกจากจะมาเลยอเมริกาแม่เนี่ยไปเปลี่ยนแล้วมีอย่างมาตุยาเราจะมาเลยตอนนี้เอ็มพีโอตีไปชีวิตใช่ไหมเอ็มเชื่อกับพ่อนายลูกตาตาจะอะไรเดี๋ยวนี้ข้าแม่จะอยากไปเชื่อชีวิตเลยสัตว์นายจะจะลาดอชีวิตไม่รู้ทันเลยแต่ก็ต้องเอาไปดูสิมาทาเลยเสียใจกับอยู่ทาราวะใครหนอมันน่ามูลเลนออกมาเอ็มเชื่อกับมาจิวตัวกูแรงพลิชิดา ที่นั่นนิมเอาเนี่ยจอจอเนี่ยเลยกูยังมั่งงูของอุกังเบียมยูทายเนี่ยตัวใจที่ด้วยเนี่ยมามยูทายอุกังเบียจีเปียเปียตัวไปเลยไม่ติวโหดเนี่ยจะน้องเนี่ยมามยูสุเนี่ยเตะเตะช้าช้ามีเจนตัวไปยังมยูทายกันไปอ่ะพ่อเนี่ยยานี่อ่ะที่เนี่ยตัวไอ้มาสุเนี่ยคุยดูพอตัวเราไปเชื่อมาบ่นิมเอาง่าจะเลือกเบียเอ็งไปกูเปียละเกลี่ยเลยอาจารย์จะให้ข้ามารอนิมเอาเนี่ยส่งดาวจอจอเนี่ยก้าเนี่ยเปียละจารี แต่ว่าเสียใจตัวเรศาเนี่ยเส้นเต็มจุยอะไรมองในมองนู้นบ้างนะไปยังเลยล่าจ้าเลยล่าจ้าเสียใจว่าสาดคุ้มไม่จริงหรอกไปรู้สาจูเลยเปียบ่าวอ่ะโมเคนะตั้งใจเนี่ยจะเสียคือไปทำไมเฮ้ยเข้าไปเสียใจเก๋กอฟิตเต้าเจ้าปอร์นาที่เป็นเจ้าเนี่ยมาแต่ใช้ชาจีแล้วไหมแต่รู้สึกว่าสาจีแกเนี่ยก็เว้นตัวเลยหรอเลยขณะจะมารอเสียใจตัวเรศาก็อภิญญาแล้วเนี่ยเปลี่ยนทัวร์ละ กาจูกากว่ากาจูเปลี่ยนเลยกาเปลี่ยนยาเปลี่ยนอัตตาตีกวีมอกว่ายันสวยขลิ่นต้องเนี่ยเปลี่ยนเลยอัตตาจุยอยู่เลยทาบลูสายนิมิโอเลสียจีสัสสายนิลูคอรีกาจีตะลงอเลปหูมาทาสั่นเลตะลงเลปอยู่ยี่เดสามิโอลูคอรีที่สามิโอยี่เดขามาอธิกาเปลี่ยนยี่เจเนจังยากูแต่ลิกว่าเทมาเทยิลิชิจายลีเอริสาลีจังมารอ กาโจกากว่ากาโจเปลี่ยนเลยกาเปลี่ยนยาเปลี่ยนกาเลียนเนติที่ปงได้สวยเนาะป่วยกายตีตัวเองไม่ต้องมียาจามองเนี่ยปัตเตเดชยันยูยันสวยสนัสระติจางตลอดเช้าตัวบีแต่เราสวยเนาะยาจามองเนี่ยแต่ตัวจานี่เด็กปงก้าเจ้าและชาสระปูบีอัดเทียนชาตัวรับบ่เจ้าก้าลูตาบีอัดวันนี้พิเศษนี่ยาสระนอกจากลูตาโมจะคุ้มจุลหามาวันนี้เราหมั่นเข้าผู้ก็จะสอบเปลี่ยนอะไรเช่นไหนเสียชีวารีปกุเนี่ยเป็นกุขี้ที่ข้าเราทว่า ลีลาสงสารจีเมสวยเนาะแต่ลงใจสั้นๆมีเมลุทนาเวแท้ๆที่กับยาก้าลุตตะกามาท้าตัวเหตุกับยาสวยตัวเลยเป็นงูโจกันเสมอแต่ลงสามิวป้าเจ้าท้าตัวอะไรท้าลุยแต่บอกตัวบ่าวไปยาลุดียาวะตัวบ่าวมาเล่นเวน่ะมาเล่นไหนหนาวเล่นเดชสวยก็กูอัดเทนจีเรศมีเวนเดดตัวเจนซีอาเท่าเด็กยังยืนยันตัวอยู่เลยก้าวหน้าไปพี่ๆมาก้าวหน้าไปพี่ๆก็ยุ่งจะจานาเวแต่ลงใจมีเวลาเองแต่พัตตาโกมาเทียมแม่เมียมาเทียดที่เซนคอร์เรลงอยู่เล่นลีชีเ
ဒါပေမဲ့လပ်နော့စကုံတစ်ခုရှိရဲကိုကြောင့်စာရေးဘလို့စကပုံလေးသူဤဘေးအနေရဲ့ကင်းရှင်းလုံးကြောင့်မို့တီသူဤရှာကိုထိမ့်သိမ်းမှုတွေမှုတီတီးတယ်သူကသူ့ကိုယ်သူအထင်ကြီးပြီးတော့မထိတ်တထိတ်စိန်ခေါ်လာလေရေစုံကြီးပြန်လိုက်အဆုံးသတ်ပြရမှာပေါ့ဒါလို့အေးဆေးစွာပြောလိုက်တယ်ဒီနောက်မှာတော့ဆရာကြီးသူရိစာကိုနှုတ်ဆက်အဲ့ဒီအင်္ဂါနေ့ပြန်ခဲ့လို့ရတယ်နောက်ပိုင်းရတီမှာတော့နေမောင
ตอนนี้ตัวเมื่อสุดเนาะอาจารย์มีวิธีละกายท่านใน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 ตัวเมื่อสุดเนาะอาจารย์มีวิธีละกายท
ตัวเมย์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 ตั
ကိုလာခဲ့ကြလေတော်တယ်။တလုံးနဲ့အဖိုးကြီးတယောက်နဲ့တွေ့တဲ့အတွက်နေမောင်တို့လည်းနောက်ကနေလိုက်သွားတယ်။ရွာလေးကိုဝင်သွားပြီးတော့အတန်းကြားလေးခံပါပြီ။ဖိုးပန်းညိုနေတဲ့အိမ်ကိုရောက်သွားတာ။တထက်စကားစလုံးမရအောင်မေမောင်မြတ်စွေတို့မောင်မနဲ့ရောက်ဒီဝါထွက်သွားကြတာအတော်ကြာပြီလားပါ။သူမိဘတွေမဆုံးခင်ထီတော့ဒီဝါမှာပဲနေကြတာပါ။တရုတ်မမမတော့ရရှိတယ်။အမကြီးဆုံးတာစမင်းသမီးပေါ့။နမေရပသူများပါ
แม่ตาไม่ย่าจ่ามองสุราตัวมาจีจังบ่นอกจากจะกลายเนี่ยตีตัวชายเราท่านจะไล่ดีอ๋อเสียมาเก่าเสียไปนอกจากก้ามยาสุริยะมีตาสุริบ้าเชื่อเส้นเอาเส้นส่งมาตัวจ่าเปียนเอาไปตัวมองมาเลยที่ว่ามาชีเร่เล่นเนี่ยทำไมงูยาวฉันก็ไม่กูเปียโนจ่ารับไปตัวมาย่าจ่ามองส่งมีสัตว์เชนงาโร่มองมาเนี่ยจะเข้าเปียนาจ่าดีอามาจะลูดันเนี่ยพิลูกพิยอบเปียโนจ่าเปียนเอาไปจะเข้ามาไม่ย่าลาจ่าเราเลยแต่เช่น ตัวมองมาอย่างงบย้อนหน้าใจสุรเป็นยามามีนี่จ่าเลยไม่ติวเนาะมาตุยอาจ่าเราเลยสามยาตีนตัวด้วยจันโลวาปะงานรอเตตีจ่าจ่ามาตีบ่าวดูไปยามานี่เดมัวเอาเนื้อดูเอาหนุ่งยี่โกนี่เอาการอเลี้ยงดูนารอช่างงงแต่สูดีพี่ใหญ่ตัวแต่งเกจ่าเลยสุลาเบอันนี้มารอตัวมองมาเนี่ยก็ตุยเกลูกพี่ตันจ่าเลยเป็นยามให้เลยปะแต่รับไปมารอพี่ตันจ่าเลยแต่เช่เอเวนยี่โกนี่อยากเป็นยามเนี่ยจ่าเวลาปะเต็มจ่าตีบ่าวอันยาส่งชี อุโบสถเป็นเหล่าเพจจามาโปมามีสุริโรมมานิยานในตรีเกลุเตเตจ่าจ่าเต็มไปเลยด่ะนิโกนิยาสโลอดอลิสูนัยดินัยในจาวิโลเทนจารีสกับเจ้าในจ่าเสมาบีทำไมให้หน่วยเชพิโอเปียเซทับไปบิโลเปียเรด้วยทำไมซาจ่าอิโดเร่ทำไมซาต้าในจ่าเซเอวันเตรงโอลุติยาวันลาเราเอริตุกะมีเอาชีเนียทีมลาเวอมองเอชีเนียมาเวยัดแต่ตัวเราจ่าเจไม่ในกลางตัวเวลา ไปหาเจ้าลาลาเลยทำไมสาวตัวบาลามาสาวเราบ่าวยาผู้เป็นอยู่เองมาเนี่ยในเส้นเอเดอร์ยังในเรื่องเว้นจีดาเอ๋เขาเดสบายยังไหวกิสาเดลาจ่าให้ตุรีไปเลยทำไมวันเต็งท่านยังในเล็บพี่ตั้งในใจมามีบางงานมีหลายเดสาวสาวลาตัวเอตาเดสุราที่ว่าเวลาบ่าเขาเดตัวยกาเดตยังเพ่งับยายกาสวยในลูกหูยว่าเปลี่ยนไปมาเดียวเทนี่เดมีตาสวยเลยไม่ชีรอชวนลุยยาเวไปแก้จมูกทาระ ดีวันมาเลยสี่กองเสียกองงามมาชิโร่ตัวยกาเจ้าเดลูกก็มาชิวตัวยังอาปาลูกตาเลยยังอาโร่จะได้มาไล่ผู้เรียนนาเวนอกจากคุณลูกยกาสวยกันแล้วลูกอารมณ์ลงไหนเนาะเทมาเฮชอบยังยองเนี่ยลิงานในเราต่างชิโร่ปอเอริสกาจาริกาอุบันกางาเจ้ากาสีเสียเดียวปะสีวายเลยปาลาวารีที่เกลูกเกย์เกย์เชงาและแคมเมซุยสีกูปีจามารีจาริยาสีติงมาเนาะสีกูปียองและแคมเซมาและแคมา ตัวประตูเนี่ยมาเต็มไปด้วยเดียวเทเวนิยามยาลีนอกจากจะจงเล่นเวมิจิบอกที่น่ามารอผู้เป็นอยู่ธรรมะนอกจากที่จะเนี่ยชนะจะโชว์กูถ้าไม่มีเนี่ยปีน่าซ้อซ้อเป็นเอียงเวนจารีตัวต่อจะดูเรื่องยานี้ด้วยเนี่ยใช้ใจอีกเยอะเจมิชิบีไม่ก็อยากหาตัวด้วยตลอดสายปีนั้นเนี่ยอยากจะคุยตาพี่เนี่ยไปด้วยนอกจากนี้มันจะซ้อซ้อใช่ไหมรอนี่มันในอุบัติการณ์เนี่ยมาผู้เป็นอยู่รู้มีตาสุริโกนอกจากเอริเอมาทรีเคจังลีด้วย ตัวต่อปกโกกเปลี่ยนใจมาเอาไปไม่ก็อยากตัวแต่งชีอาสิโกช่างลาใจจานาพี่ไปเองในยาวตาสกัดเบียวเบียวเนี่ยช่างลาใจยาชัวร์ส่งปากกูยาวโตเจตเล่งงูจุยารีมันนี่อาจจะรู้ทำไมสานิโรงงานลาจีตัวเร่ตาดีสุรีลูเรนี่เด็ดพี่อาเม่เข้ามาเถอะเนี่ยตัวแต่งปากกาพี่ลาลาเว่เฉยนิวจีจาราบอกเกลือเบียวกาสักสองตัวจางลีโรเร่สกัดเบียวเบียวเนี่ยสองตัวยาอาจารย์จารีขามาโรต้องสมาชีเอตัวแต่งงูยาวตาบี อุบัติการณ์เสียพ่อมาทั้งสองขาหน้าบีนิมังะตัวแต่งดวงวิมีบางนิกูจะคู่เจนไล่จีนิลีโรเร่มาแต่งดวงกูจะคู่เจนไล่แหลนจีชูเนซีตันยายาโตจงตาเรียนมาแต่งพิโลทาราดูยารีเตยซงตุยเอ็นยีอัตเน่เตยซงเนยเยสเวกูวาเตมอสเน่ยีทาราในมังะเตยซงเนยเยสเวกูจะจีไล่ดีไม่ต้องมีญาติมองตีกีระงานเนจจะเล่าดังสิบายอละสงสารตียาตลอดญาติมองตีระ ยายอากงยาลีตียามาป่วยกายเนี่ยตีกินเอาวะเปลือบเชียบอยู่ตุ้มยี่ปงอ่ะไม่ก็อยากยังนี่ยันอะไรเอาเสียไปที่นั่นตีสองเนี่ยเสวยกูไม่อยู่เก็บเงินเอาในยาตาไม่ก็อยากตัวแต่งประกันในเจ้าเคดีกูว่าอยู่ตีเรียนยากะมัวเนี่ยดูเอาชินีเรียวตอนที่จำลาเมาหนีมาไม่รู้หรอกปะอะคู่เปียมาตาเตสุเรลูนี่เดียวเว้ยไม่ต้องนาลีไม่ยามีแต่รู้เปล่ากะสักชาวเคจางเลยเราเลย ตลอดเนี่ยตาดีท่าเต้าบ้ามากกว่าเชิงกับตาบีจีไรด้อเจ้ดวงมาประตูมาไม่ชีบีประตูมาไม่ชีบาละจะโน้ลามแม่แม่ตีนี่ลูกตันยาวช่างเธอต้อนรับเช่นไรนี่ทะลุพี่อภิเจ้ดวงเอาเงินจีจารีอัจฉริมาทรีทูดูพามาประตูยาบีจนเต้าตาห้องตะลงงานรอชินีดังจนเต้าตาบ่มารอมีกวดตะลงเนี่ยเต้าตามีเจ้าตะลงชีดีมันนี่มวยมามีบุตรคู่ชีบีกวนบ่มาชินีจูเร่มีบุตรตะลงเจนฮาระมันอาไปที่เต้ามาชินีบ่เมย์ทะลุพี่อภิหนีมังะ ตัวตาผมเอาเพื่อนจีไรเด้ตัวตาเรามาเลยทรีทูดูพามาประตูยาบาจี
อาพ่อมาโรสาวเขาดูกูจะยืดตัวอยู่บนจีรายาเชี่ยขาก้าสับเวรีมาอยู่สู่อดอมอยู่เกเรสัสสารีปาร์สาวเป็นเชื่อไปเลยเอริสาวเทมาแค่ไหนเดี๋ยวมาทาร์สาวบุตรคู่เลยตัวยารีมาสาวตามองตาคาปลุกทวยาบ้าข้าจะวิ่งไม่อุตส่าห์ยืดยืนยาแล้วเสียเกียร์ยายแล้วน่าตายไหมตายเนี่ยปาลุไม่ยืนเสียงเดี๋ยวไปยืนลุก้าวพี่เมย์สักแค่มาละเอเมย์ ต้องจะเนี่ยแพงตัวที่นี้ถ้าตัวเราไม่จ่ายเท่าไหร่ชอบการแข่งเลยชินีโร่วิวิโร่ตัวไหนมาไม่เข้าปูตัวประตูเลยมาจ่ายแค่นาทีมาพอจะโน้ตตัวตัวอย่างไรชาจามีถ้าเราเปลี่ยนให้ตัวอุบัติการเลยน่าจะสบายอย่างไม่รู้ไหมไม่เอาตาเด็บยังเอาเปลี่ยนทุกการอาเชนิโกจีจารีถ้าเราเนี่ยนิมารียาถ้าเราจีสวาทาเจ้าต้องจีเอชีเนียนเอาไปกูสร้างตัวยาเอรินียาก็ยาวตาเนี่ยแอนดี้ก็ยาวลาบี แล้วที่ไหลไปอย่างเดียวกับเบจันเนี่ยไปเลยสุดดีตีไปเอาปอกว่าเบี้ยวเบี้ยวสูสูเนี่ยแล้วเทมาจานเนี่ยเข้าไปไหนดีนิมังอ่ะเอริเชนิโกตีเดียดว่าตอนนี้เนี่ยดาจะวันละรานี่เบโก้เดินสองไปไหลไปยังเลยได้ใครหลายลีโร่เลยแต่เจมาร์โรนิมังอ่ะยังเลยได้ใครยาดาจะลุดจากเชียบอย่างเลจ่าตัวบีเอริโรมานิมังอ่ะเอเอซีซีเนี่ยจะนอนว่าขมย่าถึงหลบเลยเดี๋ยวมาเข้าเบาถ้าเบี้ยป่าจะงานเอาโก้ดูเข้ากับไรชาเนียลี ที่จะนาฬิเรศิลูบาขมย่าในเมื่อประตูเลยงานในเมื่อตาเดลูคอรีตาเดียเพียงสักการองานในเมื่อตะคุชิตีเรียมลาแต่เราตีนี่มาเราป้าเจ้ามีนี่อะไรจะนั่นว่าขมย่าว่าพามาอูขมย่าเสียเอียเจ้าหนี้ตีจันลูบาง่ายเอียนในเมียปูนก้าเจ้าอุลูคอรีเมื่อตาได้เชื่อเรื่องของป้าเจ้าตะเคียนเลยแต่ว่าเมื่อตาตาสูบิเมก็จะเดียมาเก่าเนี่ยลุยออกมาเดียวเพื่อสัตย์เหมากันนี่ยังไม่เคยรู้สึก ตัวเล็กชนเนลุดได้ถูกมาชิดลาบีเอริกจ่ายมาเนื้อจ่ามองเลยเป้าเว็บบอกนอกจากเนื้อจ่ามองมากกว่าเงินสิลาเลยทำให้เด็กอ่ะเล็กทำอยู่บ้าจังเลยสุดหรอตัวจี้ยังวันเล็กชนทารีไม่ยาริชินีแล้วนอกจากไม่ใช่อุจจาระก้านยินเนี่ยเนื้อจ่ามองตัวเต็มเยี่ยแค่ใจประตูยาเปิดตัดเลยสวยลูดัวไม่มีเบียเสกให้ตัวไม่เอกรีเลี้ยตัวพยายามจะนอจำบอกจำเป็นต้องปลอมมิตรจาราบอบยาเมื่อตาสตรีเลี้ยไม่ยจี ย่าจ้ามองเอาซาดีเรียมามาตีเสียเจ้ามูที่รอแม่ตาสตรีเลงะใครหน้าเว็บเชื่อมาบ่จ้าบ้านอยู่กับสักการณ์หนึ่งเนี่ยย่าจ้าอยู่แต่ขี้ร้าสักการณ์หนึ่งเนี่ยเป็นรูตาตาลีสังเวงแกมาไม่ช่วยอุกูจ้าใกล้เทียแคมป์ไปเลยจ้าใกล้เฮาสาวเลี้ยงเอาสู้จนในทุ่งตะเคียนจาราเว้งานเลี้ยงมีบีเมพามาด้านไหนกิวย่าจ้ามองจักรรอดอนลิสิมกังพิคยารีอดอยากใส่ยงมาจาราเว้ย่าจ้ามองตีรอไปเที่ยวกลีบาตีฮัชาราบ่ เขาเด้ย่าจ้ามองในงานนี้ฮะแต่ว่าในตาเจนิสโร่ปูพี่ว่าสิมกังพิยาราบ่ถ้าเจ้าเทนุกุอควินตายแล้วทราบเพียงเจ้าสิเทมาอันยี่ตีธาราแต่ยังดอกปกุพี่อาเวก้าในยี่เน่น่าสงยากาจาโร่ไม่ได้ช่วยเลงูงาธาเน่เข้าแต่เคบีทับยี่กีราตัวเล่สับยาเด็บเชกุยาวเคราเวลีแต่ถ้าย่าจ้ามองอัตตะเคียราพิยามาลีย่าอยากกงยาพิยาเวก้าในเทมาเย่ตัวเล่งูเอริเต้าแต่มาเป็ดเจ้ากีรา อากูที่เต้าแต่มาย่าจะมองในเมเนมีวงตะคุตรีเกเรประตูสีทาราเลยจังเกเรตัวใหญ่ตาเจนีเรียเพียมาบ่งารอมติวนาวไปมีอันนั้นจริงเนี่ยจ้าบ้านอยู่จังหัวปาตันจ่าตีเลยสัตย์ยอดตัวนี้อยู่ไรใจตัวนี้จ่าเลยฉันก็มาอากาศแต่นั้นจังเท่านี้เลยจ่าเลยปนอากาศเจ้าก็ทรีทูจูเอลตัวบ่งนอกไม่ยามาจีอากูตัวมีอะไรตัวอากูตัวกันในเวทีอะไรมาเก้าหน้าเราได้ตัวเลยมาเก้าหนูในเวทีมาเวทามาสามาว เดี๋ยวตีบิสโร่เราเดี๋ยวเลยตีบุเชนีบีบอถ้าเช่นย่าจ้ามองหนูมาตาเจ็บเป็นยาวชีจ้าเลยย่าจ้ามองเอามามองเดี๋ยวเนี่ยยามาเดียวเราชีจ้าเลยตัวนี้เลยเปย์ยังลุเปย์ยังมาในจ้ามันเอามาตีเราปนักก้าเจ้าก้าสก้ากูพองพองพีบีตะบอมอยู่ในเปียวเรด้วยนี่มองหนูเลยแทบไม่รอดมาไม่รอดมาจีเมื่อตาสวยเลงงาตาเขียวมาเม่เมื่อหนูเอาพามาสวยในพังก็ตาบ่งาบัวรอเต็มทุ่นเต็มทุ่นบัวไปเลย จันรัวไปเลยเดี๋ยวเบาๆขมย้าเลยมันพามาขมย้าสิวลาระสาวสาวเปียบยานเลยเจ้าหนูตีจันรัวลากีดาบะอะคุณรู้เปียบยานเปียเลยจีสุดจะมาเลยเมื่อหนูมาเพ้นจันรัวทากเลยงายโอกาสจวนในวิสระมาจากเกตียร์มาบากว่าทากเลยกูอยากกูอยากมาเวตียร์มาบ่ทีน่าอุบะกังเลยเทมาปาลาเรศิดจูเน่นิมังะงวยจะชกกูปีทากีกาปนักก้าเจ้าก็โน้สับีเอรินียากาเนี่ยจันทร์เคจังอีโดเร่ ไปให้แกเตะด้วยมาชีเดสองดาวจอใจเย่ตีแต่ยองแกจึงเอานิมเอายาวลาลีดอเร่
ဒီရွဲ့မှာရန်ကုန်မှာရောက်ချင်နေပါတယ်ထူးခြားသည်လေဆရာခီးထွက်နေတဲ့ရွဲ့မှာတော့ထရေထူးထူးပါမှထမတွေ့ရသေးပါဘူးစာပလဲမောင်ကျော်တော့ညချုပ်တန်အိမ်နဲ့ပတ်သက်တဲ့သတင်းတွေစုံစမ်းခိုင်းထားတယ်တတ်တတ်ဆရာရောခီးထွက်ခဲ့တာတိတ်ကျနာတွေတိတ်ခဲ့ရလားတိတ်ခဲ့ရပါတယ်ပုံနကကြောင်နေတော့တွေ့ခဲ့လို့စကားပြောခဲ့သေးတယ်ဟမ်မေတာတိုင်းချက်ရွှေလင်းကိုတတ်သွားတဲ့တည်းရဲ့ကမလားကို
ကျွန်တော်တို့ဆောင်စံတိကျတဲ့မြအားလုံးပဲမင်္ဂလာပါထောင်းလဲတက်ဆက်နာနေမောင်ကသူဆောင်စံတိကျတဲ့မြအားကြောင်းရီကိုပြောပြလိုက်တယ်ဆရာပြောတဲ့အချက်တွေထဲမှာမြရာကုံရမှာတိကျတဲ့မင်းသမီးမြကြောင်မူရဲ့မိဘကမင်းကုံရောက်ပြောင်းနေရဲဆိုတော့တရားကရွှေ့ခဲ့တာဖြစ်မှာပေါ့ကျွန်တော်တို့ဆောင်စံတိကျတဲ့ထဲမှာပေါ်နကကြောင်ဦးစရယ်လူကမြကြောင်မုံနဲ့တရားရဲနေရဆိုတော့မြကြောင်မုံပေါ်မှာချက်ခဲ့နေ
ဒီနောက်မှာနေမောင်လေးစောင်းတော့ကြောင်စွာကိုနှုတ်ဆက်ပြီးတော့ပြန်ခဲ့လိတော့တယ်။ ဒီနောက်အိမ်ပြန်သေးပဲနဲ့မောင်မြတ်ဆွေတို့မောင်မမရှိရနေအောင်တွားလိတယ်။ဆရာဖះလဲလာတာလေ။ဒီဘက်တမင်ဝင်လာခဲ့တာပါ။ကျွန်တော်ဝင်လာလို့အစိုးတင်းများပြတ်သွားတာအားနာစရာပဲ။ရပါတယ်ဆရာရေ။ဘာကိစ္စများရှိလို့လဲ။တခြားတော့ထရေတူတူမရှိပါဘူး။ကိုမြတ်ဆွေတို့တရင်တစ်ခုပေးဆရာရှိလို့ဘလို့တရင်မြောက်ပါလေ။တခြားတော့မဟုတ်ပါဘူး။ဇမေသာတိုင်းချက်ရွှေလင်းကိုတတ်သွားတယ်။ပုံတကကြောက်အောင်ဆိုတ
ก็บาปยังมุ่งเนี่ยพานาเลยแต่เชื่อเรื่องอุตตระเดียบยังมุ่งเนี่ยพานาวะถ้าเพื่ออุบานอยู่อุตตระเดียกข้างอายุตัวเองมาเอาละอะไรเราไม่ตีอาเดียวถ้าเป็นแม่ปกุ้งอัปเลตเดียวตระเดียบปูไปทาร์โรตระเดียบเสียเสียจริงเข้าแม่สวยหน้าปอมาปอจะน้องมองตัวมาเลยฉันก็มาสวยมิชิมิวมิชิบัวเนี่ยนี่อารอุบานอยู่ตีตัวเองเอาไปนี่อารเราสวยมิลล์น็อตลูเบสยาเย่ถ้าเราเล่นสวยปูบ้านเนี่ยตีอาอุบลิสุราชินีบาดีเย่ จะนอนเล่นตั้งแต่ละกุญย์สาวสาวปีบ้าไหมเสียก้ากีตาร์เจ๊แกโดนเลี้ยงชีวงยายเนาะอะคุณลูกจงใจตรงมาแต่ฉันจะบอกเราสู้จีบาลาจะนอนว่าตั้งแต่ปีไหมเราจีรอมาหกตีเบาหน้าพี่อัตตาเล่ตีมียาวแต่ฉันสุราอัตตาเก้ามาเก้าสู้ได้เห็นเพียบารีแต่บอกเราสู้บาลาแต่เราเปลี่ยนด้วยนิยามาถ้าตัวปีปัตตานังมาวันไทยเนี่ยยังเต้นจวนเลยตุนิยาตุเปลี่ยนไทยนะสีวารีก็เปลี่ยนไกลเด ถ้าเจ้านิมังเลเอรินียาโกตัวก้ามิมิสโซเมตเชนเนเมโกเปียวเปียไลลีโรเร่อาลูปีตัวเราเมาเมียสุยาชิจูเร่เสียก้าปีนี้เตรียมเอาไปไหมถ้าเกิดกีตาปีนี้เชนเรียลูอัตยองสีบายอนาลีบาบีเร่ถ้าเราเล่นมาหกตีบาบีอาถ้าเกิดเจ้าหน้าพวารงาถ้าเราไปต้องเงยเจนี่เนี่ยที่เกิดสุเกตเราดาวิชิดาถ้าเจ้าอัชเชียเอ๋กูมีสุรุสีมาเต็นเซเนลูเปียวฮาโปจะนอนเล่นเต็มไปจะมาเร่ถ้าเป็นแม่มามีอันเล่นแม่อาจารย์เกย์สารีปอนยานี มาอ้ามเล็บเช่นนี้ดีหรือเปล่านับไปเอ๊ะเสียเสียเช่นตัวไอ้เนาะเสียหอบเต็มไปไหนมาเจ๊สุดจะมาเรียบยาเจ๊ที่มันยังมาลินเนี่ยสกับเดียวเจ้าจะนอนเจ้าหัวใหญ่ไหมกูนี่มองอ่ะปกุบปกุตัวนี่ยาละเฮ้ยเด็กมีกงยาวยาวยาวแค่ตีละชาวแค่บาร์เร่ปนก้าเจ้ากูเอริยามาไปจุกีละตัวลูกเดียวกูตะเคียนไว้พระเจ้าตะขาเร่พันบีดอกมาขอแค่ยาละเลยจะนว่าอ้ามเอาไลน์นี่เดียบไปเลยเดียวดอกมาหอบเบาหน้าไปเอาอากูใจมา ตัวเตี้ยไม่ยากกูสาวนี่ยืดตัวยาวสุดอ่ะไอ้หลูรูบ้าอย่างนี้วิตัวเนี่ยตัวตัวเดียสร้างเลยพามุมมาบูตีจันนารีมีบุตรนะจะมาเรื่องมันมาเรียจะเอาหนี้ตีกี่ยาวิมล่ะตีแต่เราต่อตีกี่ยาวไปแกนโซเกเรียนยาจะมองจะดอเซมกามาอูเบ็ดอะไรมาเลยแกนซีเมียได้ไม่พอใช่แต่ถ้าน้าอยากกูยามาตีเกเรียนยาจะมองยามีบงูไม่กูอยากเจ้าแต่มาตีกี่ยาเลยเปลือยเปลี่ยนมามาตีเดียดเรนจาร์จะมาเรื่องมันมาเอริบ้าอะไรตัวจารี ประตูอัตเรนเปียเลยสาวผู้หญิงอัตเรนปูเปียละมาเข้าเป้ากูจะเอาการอัตเรนปูเปียกันนะวะตัวอัตยามานี่จ้าเซนริกะมามาเมียจ้ามองออกมาแต่ยังเซนเซนริกะสาเทียวดอเลยมามาชินีเนี่ยสาวผู้หญิงมาเวไล่เปียอัลลูเคียเวเลยผู้สาวแกมาปารอเลยมาส่งแกจ้าเราปอเลยแต่เช่ยาเต้นจุโรมันมาต้องยาวสโลงอนุพิญญาเป็นมาเราทุ่งจงใจเนาะจะมาเราเมียเชคเกะอันยิ่งมีตัวเมจิเรียบ้าอภิยาเล่ปัตลาสยามาเว
อภินันท์อเมจ้าป่าไปแล้วจะมาลงมือทารุเลยอภินันท์อเมเสียที่ยามมือยากเกจาราบ่ถ้าเจ้าทุจริตเกจาราโก้จะเช่ยายากงยายเกจ้าสับเยาว์เฮียวดอกยายไปยังมาแม่มาอมีมิวทารีมีบงูต่อพอเกจารีไอ้รองอารอตุเตมาแม่แม่ที่ตัวลานียาดุยเดสุบีชวนดูยาตายเราจังเลยจ่าดีเลยนอกจากแม่มาเยอะอยู่รีก็เอาไว้ในทอยุลาเกบีเมงกงยาตุเตมาเมียวไปเกล่าเดียวดอกมาเยเลสอดอบารุลวาราบ่ จ้าล่ะสิไม่กังเสียไปกูจะเอาที่เอาเลยยาจ้ามองประมาณส่วนนั้นเกเรสิจ้าทะลุผ้ามือยาวขี้อะไรไปตัวนี้ดูออกมายาจ้ามองกูจ้าบ้านอยู่ตะเคียนสระตีกี้อะไรจ้าเช่ยาเต้จู่ไม่ยาวไหมจ้าบ้านอยู่ประตูตาดาเลยจะมาประตีบ่าวกูนี่มั้งกูนี่มองอ่ะจะมากูกูมีสุดตาเดลุเทนี่ยาละทะลุร่างมือเปล่าตะเคียนกูมีสุดยาจ้าบ้านอยู่ตะเคียนสุดเลยทว่ามาจ้าบ้าเลยจะคือว่าสิเลยพี่แค่ปีใหญ่เลยพี่แค่บีมลู อันนี้เราได้ทำมาทำมีบุหรี่ยี่จีเนาะกูนี่มาเผาสโลราเลยปนักข่าวเจ้าเนี่ยดีเนาะยาจ้ามองตียาเลยกี่สามะเมตาช่วยเลยตัวไม่ว่ายาแนนจีเนี่ยจ้าบ้านอยู่รูปปากเกจารีอะคือช่วยเลยเนี่ยจ้าบ้านอยู่ตีด้วยวิสโรยาแนนจีเดียวไปเจเนมละดีกาตุเล่ไม่ใช่ป่าจีเนี่ยเราสุดาปียามาบ่ทะเลาะเปล่าให้กามยาเต็นจูว่าทะเลทุ่งพามาเปียมาเปียรอมาจีด่าจ้ามีมองอ่ะสามีไรจีญาเต็นจูแต่ข้าก็ไอ้น้ำมาแม่แม่จียังเนี่ยเราเปลี่
ตัวเราเตะเข้าเดือดเท่านี้ล่ะปัทมาตัวยาเป็นยังละกาลีกูบ้านอยู่เตะบีร์มาจ่าเตะเตะมาจีกันรับไปอะคุณจะเข้าเดือดหดเนี่ยมาจ่าเลยจ้าพอให้พี่เจ้าบอกเลยเตะเตะมาเราอย่าเต้นสิโดมันมาให้เอาสโลตรีบุยอะไรเนี่ยนี่เซจันเองกูไม่สิโอเปียวปีบ้าพี่นายเองหัวเอ็มมาหน้าเอ็งเนี่ยมีบ้าสิเนี่ยลูกกูนี่วางเปียวหลานเอาจ่าตัวไปเท่านี้ ดึงเนี่ยจะมาเรามองมาในอัลสโลนี่จะตัวเอ็มมาเอจ้ามาบ้าจ้าเลยมันอะไรมาคุบานอยู่ด้วยล้านเลยส่วนตัวเป็นเชียร์เลยพงนี่เรื่องเป็นฮาบิบิถ้าจะไว้กูเล่าไปบุจะมาเรามองมาในอัลสโลเอรีเอ็มมาในจ้าไหมกูนี่มาคุยเรื่องตีปีเอาเจสุดเดมาร์เลยที่เกิดสาบิโลน่าอยากดูสวยเนาะอากูอบอยู่อตัวหลานในไทยตีท้าบิโลนี่ว่าไหมจะลองเล่นแต่ในตลาดสาวชาวบิวาไหมอยากเต้นจูเล่กูกูกูยูไซบ้า นิมังอ่ะทะลุเปลี่ยนเนี่ยเต้นจูกะพี่คะแนนจะแช่โมจิยาอาเจเจสองตัวลีโดเร่ที่นั่งมานิมังอ่ะเนี่ยเต้นจูกะน่าเสียเอเนม่าเปลี่ยนทรัคเคลีโดเร่มันอะไรใจเอียมาทากาโกฟีตังในเซนเอเชม่ากายแตนใจฮาบีสองน้องจอสวาชาลาเร่อามูตะคุรังและสามตายาดีเกม่าน่าจะอามูตะคุทับบอบยามิลากูจอสวาอามาบอสยาเย่ลูตามูมาเฮียละอามามาเวลูตามูมาเวน่าจะที่เอาตีจามิ งานนั้นสิมาละมาบุษยาที่จะฆ่าตีละปัตลาสยากุมยาสุเบนิมามาอัตเทนเอลุยตอนไอตรวนเอาตอนนี้ด้วยเสียกับยามยามจะโนบีพม่าพิจารณาเลยยาชูแต่เอ็มมาวาเวยาอัตคังยาราทราบเลยมองจอรุลุทาบีวิลาแต่เรื่องจาริกาลุทาวาเรเอ็มมาชีเอตุรุเลยประตูมาอัตยามทับผมมาทารีก็มาเรตัวจะเอาสุเยแต่ลุสุกาต้องน่าจอสวากันเอเมแต่ร่างลีบะกูทักเคจาริโดเร ไอ้เนี่ยกูยาวดอกมันเอาไปพงศิริจวนลายเงี้ยส่งแกยาดรอปเปลี่ยนเส้นทางเลยกระโดดไปส่งมือกูตุยอะไรนี่มังอ่ะยานั้นสีน่ากูตัวกะแต่เนี่ยจ้าละเสียมก้าวมาวพี่พี่ยอมเลยพี่พี่บอกถ้าเธอเล่าเงาเป็นมาเลยกูบ้านอยู่ไอเดียแค่ในมาวาเวถ้าเธอพงศิริไปเจนเป็นฮาเดลีมันน่าเช่าไหนจะเล่าสุรจ้าเราไม่ใช่ไหมจีมาเลยอารมณ์เปลี่ยนเส้นทางไปด้าสุรเปล่าล้อมันน่ามันตีเราเบาเสียมาปุ๊บวันนี้พงศิริจวนลายเงี้ยส่งแกไปอยู่ที่
Nimanga, so now Joswam Yanet Runedu, a bogota kezan lidore. Mam Yasui Alanga, Kubanyo Nidore, a country and Kirimbomavishida. They song Bongali, Kubanyo, they song a die, living or Kaipia can't hide a drap, how long punga, Diana, they song a hand she be day. Do Abalo Zanti can a yummy alley. Ya, so two case are wine lobinia, a mutamiri outer machine yane, a bore canemala in Yava. Do they now betty mati alley? Manalino, pony a dragon attendi semlalu, ya tenzu da dabi diroma, a colo tinny mutuyara. Gomiasi, the same gama, ya tenzu, ya turuza parimia get jacket delay, did me a hotamiazano, pianpio piava. Ya, suddenly louti, outama, alosia, she a lobinia, now doma. Tomorrow I do coffee to Dabi, a borago da dora. Coffee? Coffee abadu pio biali. May I make your labio,
Alongo tebi dabe. Tata, nya aboraga turu jaja ba dani jadili. Nya tama danyano ebio. Aboraga turu jaja ba damam jalai miu. Tamago budu dale. Madake maro de yakango pamiro mabo. Deka mya nantiga. Deka namya ziga, and I am labio, mili de. Do budu dale. Mamma suya de jama. Aguya let out the abave. That's out the Roman wago. Do I not some at Tambi Gira? A curl lay on the pipe you don't love me. Mamma sue that why dear cana. Did not why mave she barry. Now be out too that why lenape is yale. Did not mave she won yare. Erip is the lenaco do you know? A people ma bo. Go on your wrong ally to love it. Do John let to love it the abjano. They at the battery. Macaus worrying with that around to me. Tamale di ainzi mania, jar on jarry. Case I be no, the Saturday I should be almost say gummy by ye. Tata, Bonogata out there in ya jammy dila. Madame do bau, Baladia do not go, Tia Kalanida, baby temaye, Gona Boshe. Do not mamma say lango, say a woe than you and Pianega, Joama got yonder coat on Idra, Nimanga you be on Zilade. Shan you yamba, Shan three sunry, Shan bad tenny, Shan don't nail ya, a day you bet, a mere sunry. Mansway done a third ten you. Gabyasa Wima Barret Sadarigo Tayeno, Piopia Gedda a Pietolari. D Savadrigo Tio Nebi, Shan Yu Yanzi de Kuza Atakaya Zesra Dinani. Now by Tingo, Jola Gabi Tedra, but went in the Kuno, among Yedriga Poland Tani. Nina by Tingo Yado, Erinia de Wima, Susuwa Quiadani Bolara. Machim Ramavi, a women did Tonai Ludia, Tota Dringo Wendavi. Do go wago, lane me yawni jalara. Latia tao tapio, lanyo tali ba. Delon lanyo tole, tao tabine, be any day dra, tanako mountain lady. Every tanak mountain then jaroma, say short tali hane, dago pisalai dao. Dikama, sabli mountoga, piala talasane, and ego da, latte capio, pansy lady. Police odi, denua atem uta piombo. Matima tatane, ye yo pioso nidi. Tima, Nimonet, so no jaws are out to Lara. Good jaws are ye? Ara, mamma, you, the care dear came. Do me a dear new year, Jessia. Taba new ye, mamma, sir, only as long with the cane yama, a don't you get it, Jessie Babe. Potty bow. The lobe your head at Belady of Gap, Yan Poyubi, Nimango, Billy. Totai togo, Pelai deca, Jotong yama, a don't beauty, Danyane, Bomantan, and Dure, Danya did Google, do yare. Daya Palo Donali. Dorema, a man I did Mosuri at Don Beauty, Towns out, Danya Lucori. Dorema, did Danya name me, the man the yellow account of your name. Dara, Sarah, Jobby, Wooing with Dinamo. Dine Apollo, the Dali. A say maybe, if you're near Ludia yet living on Yay Lange, a quail up your bad or apple. You dear Zinge, the Yay won't guide the Lolo. Dog out the gun won't guide the Lotia apple. Damione, Yamiluro, living Bione, Yamini, a quail like Bada Mavi. Deleta by Mala, KK. Darona was shamed yavame, to blue lesra diao, menabo, otari, a widow, pelai bao. Allo, Tamenza loni, yema mala. How day? Mamma, yes, you, tada, do babe. Tari me, a sacred egg, dear canga, do ye me, my shemiva. Throwing out, babon, benny lomelu, see my tari to a nanati babe, ke, in batoya a. Dero piosoga, nyato de ebago lagate at lidore. Nanati aro, egg and mammy, tiny da. Shimango, Pankolara, Neneca, Nessin and Abjani Day. Mimonet, so now Jozuruga, Shimami, one time I be all. Now so now, dating in Unibe, a son Dara Mavala. Shaswe, Besra, Bimla Bau, Tanaru, a man I may Piopia, Basit Tamari. Ili, dating in Yamaro, Pongueluma Miarora, Piopia Mabo, Telosuga, a Piopia Digo, Piopia Gede, De Piopia Day, Satin Gede Tama, Dite Shrilling, Serpway Ganis in Apiabide. Dine said shrilling out, Medamin Yata Mongo, Netamo Shiedra, Amyam Mayapine, Dimbakia, Mayazipia de Nyan and Diga Manetabi. Dodo, Sapuema, Dikesa Muga, Matosa Nedra, Pama Biota Vene Shida. Danilo Java Nunebao, Zagani Yamavi, Nyata Mongo Dalide. Java Nuga, Zaka Hansa, a day you dry Danzone, living old to the lights and up Tabidi. Menda shrilling out, the Itenego Ditoli, Matihamisone. Detenego yemide, Bonagata uga, matinabi. Tauma, Nyata mone, de yaretan tiamaga, Nyata mon aboma, de yon sen shinyedu. Tane the night, Pacopia way now song garret yamabi,
ကျောင်းကမေတ္တာရှင်လင်းကိုစကားရင်နဲ့ဒါနဲ့ခုတ်တက်ကထွက်ပြေးသွားလိုက်တော့တယ်။မေတ္တာရှင်လင်းမရှိတော့တဲ့နောက်ပိုင်းစားဖွဲ့လေးပြုတ်ခဲ့သွားရာမြန်နန်းကြီးလေးရှိတဲ့ပစ္စည်းလေးတွေကိုထုတ်ခွဲရောင်းချရန်ကုန်ကိုပြန်ရှိလာတယ်။ နောက်ထပ်လာနေငယ်ကြရခါတယောက်တည်းနေရမတင်တော်တဲ့အတွက်ကြားပါညုံနဲ့လက်ထပ်တဲ့အကြောင်းမှာအာကူအားထားရစီရန်တကြောင်နောက်တစ်ချက်ကညချမုံကိုတက်ရမှာကြံပေါ်ကြံပက်ဖြစ်နေတဲ့အတွက်ကြောင့်သာဖြစ်ပြီးတယ်။နောက်ပိုင်းတော့ညချုတ်တန်နာမည်နဲ့အကတန်တန်ကြောင့်ကိုဖွင့်အေးချမ်းစွာနေကြတယ်။တနေ့တော့အဲဒီကြောင့်ကိုမောင်မနဲ့ရောက်လာတာမောင်မြတ်စွေနဲ့ညတင်းကျူလို့ဖြစ်တဲ့ရောက်စကြေကညနေကြီးကမောင်မ
ตัวเองเสียงมันมาเนี่ยกูแล้วท้าพี่เนี่ยทายออกมาก็ตีไว้หนังทางไปกี่ร้านนับไปนับมามีสุยาบ้ามีอะไรจะจ้าเกงเงินโดมีบีตู้ลุลุลายไปรอเลยกูว่าอยู่งาตัวเจ้าลูกอยู่ทารามอบูไม่ใช่ด้วยไม่ได้งาเอเอซีซีนิลุยามีเดี๋ยวตู้เอเยี่ยนเชื่อไหมพี่ป้ามาละตัวจ้าพี่ป้าเลยงาพี่เลยได้นานหรือเปล่า กูว่าอยู่เนี่ยยานันจิกูเคลซ่าที่ยันด้วยยังนี่เดมามีสุยกาตู้เจ้าสีอาทามยาเอามีโนมาพิเศษด้วยเจนันนี่เราเนาะยานันจิกามาตีเกบีน้อยมาเราะกูว่าอยู่จังเลยสี่ยันจังเลยนี่ตั้งแต่มาลูตีกำจะกูอยู่ลาบีเนาะวันเร็วมาทุ่งโซเปลี่ยนเป้ากันในทางใจยากูว่าอยู่มาตีแอชเอาเด็ดเทนี่ยาสว่างจังยงเทนามุพิเศษด้วยถ้าเจ้ายานันจิกาเสียใจไปยังไง แต่ยารอกูบ้านอยู่ตอนเด็กก็ฟีเรมาเอเซอร์ทายได้ด้วยไอ้เจ้าตัวยาดีใช่มาบีมามีสุยาลาบีแต่ยาจีเน่เลี้ยงงูพิการตาลายดีย่านันจิกาอัตยีทารีซาซาเยนีเน่ยีทารีก้าจะดูกูแล้วเอามาเทปไลดีกูบ้านอยู่อัตมาเขยากันดีกับปกุเน่เบม่าม้วนเน่ดูอันุยาลาบีเจนยาเตียนลายอักษรจ้าเจมพิจิ แต่รุ่นนี้ยังลาบีมามีสุยเนี่ยยาเต้นจุลกุมยันเอกาไม่ก็ยามาไม่ได้มีญาติมองเย่มองเนี่ยมาพิจารณาตีตัวเลยมัวเอาเนี่ยดูเอาเนี่ยยามาไม่ต้องยานเนี่ยมาเวลาบีเดี๋ยวจะงบยังไงนี่รอมัวเอางานยานเนี่ยจีกูพิจารณาเอริกามายานเนี่ยจีมามวยเวกูเข้าไปเตะเทตามีตลบพี่มามีสุยยังลาเรียวเจ้ากูเชมิดีรอเลยตัวต่อเลยมาตีโจโจพิการนี่เลยแต่รุ่นนี้ต่อเลยมามีสุยเอเชนิกูตีแอนด์ด้วยตัวเอลุยเอเชเดียมังงูตาวันไปเลย เชื่อมังอาเวเมจิโกโชชอบพี่บีร์มามีสุรุนีเดอินเปกุตัวจีดีที่เชนิโกมีเต็นจูกามีโนเตะเช่าเมียลูตาเทน่ากูว่าอยู่เย่ล่าเลสโซโตเรียงาอาลองเต้ายันด้วยกอฟิริพิโอเบียเชมิกามามีสุยเต้าเด็กกอฟิบิกานิมาเอซิริเทบิลายามามีสุยมามาฮานายโนเบอปอดะกากูว่าอยู่แค่มาเวเอเดอีพิโอตัวเรามาเชื่อมังยังลาบีเลเวงโอแต่ยันเนี่ยกาตั้งใจชนะเชติ นอกไปเช่นเดียร์โรเชนูเลติจ้าไปวิบเชลูทุเรียทุเรียเปียวสยามรู้รอมาอูกูตะปูยาวนี่ยันดูกูว่าละอ้วงตั้งนานไปไหมเดียวเรียเสียนเอาโรแค่เรามาพอเดน่ามาโรซาเบลมาจอนเนปเลยดีกาญาแนนเจเจมาเนเจมิโรต้องยาวสลังโอแพนซีคอสังตาจาร์เอริเอนจีเรมาโรนิมาเนสงดาวจอสานิยาวตาเจงเอรีเสียเตลโลซาก็มีบงลีเลเปียวปีบาโอ กูบ้านอยู่หลังโอเซซีเซงะไอ้ยานะพี่ยาสเวบมามาเช่าที่ให้กาแฟซาดีดูเกเรย์ยาแบบกาแฟตาวเดลูดียาวะตอนนี้เอ็มบีโอมาตีจารีกาแฟซาดามาเช่าที่รอเต้าดามาจ่าเดือดสระแค่แม่ลุยารีกาแฟตาวไปรอเช่นเอ็มว่าจ่าตาบงเท่าดอเอซีปาลุพี่เมสระแค่แม่มีเดนับีเอเยเคียเลยไอ้ดามาจ่าที่รอบ้ามาต้นจีดามาดูยาวตัวตาผู้ยาวหลายเลยลูเวพี่เพี่ยดูริสเซมีพี่เพี่ยตัวตามเย่เพี่ยแต่นี่เนี่ยต้องพี่มาเว่ถ้าลูกคู่กันเย่ ไอ้ยาแค่ไหนต้องเจนี่มาอามาเมลีบาเจนี่มามาถูกเว้ยไอ้เซซีเซงอ่ะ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 อามาเมลีบาเจนี่มามาถูกเว้ยไ
ne. Mamia siu le tini dime takirabe. Kubanyu along oka yare kabjane. Mamia sui along oka yare kabjanaku. Shenzi lai do. Layeze ado sana dwee. Daza, nyananzi ekane kuwen sharo. Tula yine yitare the sensa audri. Sasa audio duyare. Eri la yirine. Sasa yitare la yiriko taiziro. Pia yitara pipime. Layezinga. Dorolly to round duyare. Dorol nyanare may mabe no. Deep here we go, peace one, Piopia like day to borrow, Bonacata obey,
ตัวนายด้วยงาเปียกยานายเดชะกาอโมดคุลงูช่องงูต้องตัดเนียมาอดอนเล็กอุทากุยากิเรตัววิเดียสยายจันนรัวส่งดาวพิญญากุจ้องอาเต็มพิเดตายซาดุเบตเคราสุโรเสียลาวดุยขอสัสมุริยามิวแต่พี่เพียงเล็กเจนอ๋อลงในด้วยจงอาตาบีแต่พี่เพียงแต่จวนลามาวาโลจันเนสิชิบุเบอิจิเดมามิอาสุยอมยานันจิบาอนุพิญญาตมารีพิจาวายเนเมสุริยาเยนยูริอดอมยาจาราบี ตัวจะไม่ได้เนี่ยตัวเด็กแก่บีไม่ได้สิทธิ์ในเรื่องเสียสิ่งใดตัวตั้งเวลาสักสูรีเดย์ก็จะใช่ไหมมาเก้ามุ่งเล่าเที่ยงอะไรมาเก้าตัวแทนเปลี่ยนลาลามาสามาวมาเก้ามุ่งของมาเก้าแมนตี้เองวิวิตาชังจะน่าเก้าสมัยมามีสิทธิ์ว่ามันว่าเนี่ยเทนิจาระอากูมามีสิทธิ์ติดตัวไปสโลย่าเต็นจุลอคาเพนับเรียกมามีสิทธิ์อาตัวว่ากิสาเลชิติเดย์ตัวเบ้ไว้กูยี่ปีอามาพ่อกูจะใช่ตัวเบียบีเนี่ยตา ย่าจู่แต่เอ็นจีดึงงานในเปลี่ยนทรายเกเรอเปลี่ยนไปมาแล้วมันแค่เลี้ยงเนี่ยล็อกก็จะเคลื่อนลงเพียงจะทราบอยู่ในบีนี่มองด้วยอเมริกันก็สั่งให้ปิดตัวเลยค่ะมามีสุเยนายก็สั่งให้กูกูยิ่งสั่งให้ปิดยาเนี่ยอุบะกังวะเขาตัวบีส่วนใหญ่เลยที่ทีนี้ก็สั่งให้ปิดใจจะนอนบ้านยากูยิ่งปิดยามเลยเปล่าวะแต่ไหนเนี่ยกูยิ่งส่วนนอนปิดบ้านเลยเสียเอาด้วยเจเนจังอ่ะแต่ชาวโมบ่าวกูยิ่งเดาเสียดคุชินอีลูบ้าเปล่าตาเปล
ตัวเดียวเนาะตัวเดียวเนาะลูกแค่ไม่สวยหนามาเท่านั้นมาอัตตาส่งในที่นี้เรามาตีใจเลยอัตยังอาเชนิชยังอาบีไล่ไปรอส่งยาบีไม่สวยมิวตาเจนิเลมชิโดล่ะมชิโดบอกเช่จะมาเลยแต่กางเสื้อที่อาบาบีจะมากูยี่ดาวเจน่าจะทำมาบุจะมาไปใส่ในเอเนียบีซิบิวยาเต้นจูเลยไปเจนิเลยอาราเซียเวส่งยาบีบอกูยี่ดาวจะมาเลยที่เกี่ยวกับเราเซียเวส่งยาบีจะมาเลยจะเอาตัวเนี่ยด้วยตัวเราไม่ยันจีบาเม ตัวตัวเราไม่ยันจีบาเมตัวตัวเราเล็กแค่ไหนสวยเนาะยานั้นจีตบอดายสาวยาปีบาเมที่น่ามามีสุยาอาตัวว่าเกี่ยวกับเรื่องสาวยาปีปีเด็กค่ะยานั้นจีก็เอริจังอุปยลายาปัทมาโรคคาคาดีดีเนี่ยสันเองจะมาโรตัวเนตตาใส่เนี่ยเจสิบิวพามาโลจามูพามาเลมปัตตาชโนว์ตัวเล่มาหูตีบาวอะคุสุยดีเอเนี่ยเจสิบิวยานั้นจีเลมไปโนว์ตัวเจสิเลมาหูดาวดาจับยานั้นจูเนเน่ละแค่ปีเตเนลุเทเน่ เจ้ามูท่าอะไรอะชีดีเดียมละแต่ชาวมูบ่าวยาเต้นจุลมังมารีเนตตาแต่มูท่าจารีอนุพยัญญาลงงานนี่เลยได้รู้ยอพยัญญาโพสต์มกุลเอาละจะมาอนุพยัญญาเนตตาแต่มูท่าวารีทวิเมจ้ามาพยัญญาเต้นนี่เลยอนุพยัญญาเฉลี่ยชีจารีที่จ้างเอาไปทำอะไรตัวเราจะรีตัวเราจะพยัญญาแต่ตัวมาบ่ตัวเราอีเมทารีนยองเล่นจัดเลยจะสีตัวจะมาตีจารี ยาเต้นสุวรรณอนุพยัญญาตามูท่าให้ตุเดียวนี่เนี่ยตัวเราเลือกกูเล็บให้กูยี่เป็นแต่เนื้อรู้จะนอนเทมารีกูนี่มาพิจารณาแม่บีเมจะมาเดียวเทนี่รอบใช่ไหมแม่เทมาอูยาเต้นจุดตาที่เกี่ยวกับเล็บแขนบีเมส่วนใหญ่จะนอนนี่เนี่ยตั้งแต่เราดองเว็บพิจารณาคุณยี่เป็นลุยาบารีเปล่าจ้าจ้าคุณยี่เป็นแม่แม่ตีเบเน่จะมาเอาไปลงพิจารณาแขนเว็บมาเลยเอ็งอาจจะนอนพิจารณาสีบารีปัตตาลาดีเต็มว่าอะคุณเราเทมิวมาปัตตาลาดีเต็มยันเนี่
ဒါပေမဲ့ကျွန်ုပ်ကိုနေမှာမရှိတော့ကျမလည်းစက်နေဝင်မှာမဟုတ်ဘူးကျွန်တော်မြတ်တဲ့သူလက်ခံတဲ့အချိန်နေပြပါမယ်အဲလိုပြောလိုက်တော့မှမြတ်တဲ့သူကစိတ်သက်သာရရသွားတဲ့အမူအရာနဲ့တက်ပြန်ချလိုက်တယ်ဒါကြောင့်နောက်ပိုင်းမှာတော့မြတ်တဲ့သူကသူ့ပိုင်းဆိုင်နဲ့ညှို့တဲ့အင်ဂျင်နဲ့ဒူရီယာပစ္စည်းတွေအတွင်းပစ္စည်းတွေအားလုံးကိုစာချုပ်စာတမ်းနဲ့လွှဲပေးတယ်မြတ်တဲ့သူကလည်းလက
ဒီနေ့ထိုင်ပြီးအနုပညာသင်တန်းကျောင်းကိုပြန်ဖွင့်နေဖွင့်ငါစာရက်ကလူမများတော့လဲနောက်ပိုင်းလူတိလာတဲ့ခါတဖြည်းဖြည်းနဲ့များလာလီတော့တယ်နောက်တော့ပညာရှင်တွေပါခေါ်အခကျင်းဝေးပေးတာတင်ပြရတဖြည်းဖြည်းအောင်မြင်မှုရခဲ့လီတော့တယ်တနေ့တော့များတဲ့သူကဒေချင်းနေမျိုးကကျမကိုကိုမျက်စိရွေးမျိုးမှန်းထားတဲ့ချင်းနေမျိုးတွေပါအခုသူမရှိတော့မှဒီလိုဖြစ်လာတာကိုနေမောင်ရဲ့ကျေးဇူးတွေပဲလေဒါလောက်ကျ
ตัวนี้จะตัวน่ะอุปยศวนส่วนเนี่ยแสดงตัวเลยด้วยจมาตัวบ้าร้องอันนี้ชินเนี่ยแสดงน่ะบอกเช่นทะเลเบี้ยกับกางเอาตัวเลยนี่มองอะไรทว่าเบาตัวเลยด้วยแต่ชัดยังไงบีตัวมาเยอะเลยนะพ่อก็สกัดทลายตัวเลยนี่เลยทว่ากูยังมีบารีอันนั้นพี่ว่าเองกูว่าเลยนี่เลยเนี่ยตัวนี้จะเนี่ยกูไม่ได้เอาละแค่พี่เมย์ส่วนน่ะแล้วถ้าพามีแล้วแค่พี่บาร์ตเลยเช่น Telo ne cetu na upyo shuen swa ne satin toa li ro re.
ဒီကနေ့ရဲ့ Ghost Story ပါခြံရရနေထောင်းလင့်တင်ဆက်ပေးခဲ့တာကတော့စာရေးသူဒရိစက်ကရေးသားထားတဲ့မာယာကာကျူးအညိုးဝင်ကဘာဆိုတဲ့စိတ်ဝင်စားပွဲဇာတ်လမ်းစာဆောင်ကိုထောင်းလင့်တင်ဆက်ပေးခဲ့တာပါ။နောက်တစ်ခေါက်ဒီမှာဆိုရင်လေပရိသတ်တွေဇာတ်နဲ့တက်စီနဲ့ဇာတ်လမ်းကြောင်းရီကိုဆက်လက်ရွေးချယ်ထောင်းလင့်တင်ဆက်ပေးပါမယ်။ပရိသတ်တွေတောင်းဆိုထားတဲ့စာရေးဆရာကြီးရဲ့ဇာတ်လမ